นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมะสวะนัง เอตะมังคะละมุตตะมัง ติ บัดนี้อาตมาภาพทั้งสามรูปสามนามจะได้แสดงพระสัทธรรมเทศนา ในส่วนสรพัญญกถา เป็นเทศน์แหล่เทศน์เสียง มื้อนี้นำเสนอนิทานพื้นบ้านในท้องเรื่อง การทำบุญแก่ข้าวอุทิศทาน ถึงดวงจิตวิญญาณของผู้ล้มเสียหายตายเสียจาก หรือว่าเบี้ยเผาผี มูลมังพ่อแม่ มื้อนี้สำนักเทศน์ ส.สวรรค์เสียงธรรม วัดท่าเรียบ บ้านบึงไข่นุ่น ตำบลเมืองเนียม อำเภอเมือง จังหวัดขอนแก่น สิสมมุติสมัญญาฉันทานุมัติ ให้ซึ่งกันเสียกันสะก่อน เพื่อสะดวกแก่ญาติโยมผู้สดับรับฟัง สมมุติให้พระเดชพระคุณหลวงพ่อพระบรสวรรค์ประภัสสโร รับตำแหน่งแสดงหน้าที่เป็นนางแพงศรีในท้องเรื่อง ท่านพระอาจารย์มหาวิชิต อมโร รับตำแหน่งแสดงหน้าที่เป็นนางบัวบานในท้องเรื่อง อาตมาภาพพระอาจารย์กรวัตร สิริปัญโญ รับตำแหน่งแสดงหน้าที่เป็นอ้ายทิดคำพันธ์ นิทานเรื่องเบี้ยเผาผี มูลมังพ่อกับแม่ สิเป็นไปจั่งใดนั้น ขอเรียนเชิญพี่น้องท่านสาธุชน จงสดับรับฟังโดยสัจจะเคารพ คารวะในธรรมะเป็นดันดีเทอญ บัดนี้นะ เจริญพร โยมพ่อแม่คันพี่น้องท้องถิ่นดินสยาม ละคนงามงามสบายดี แม่นบ่มีความฮ้อน ตอนนี้สองกะพันหา โลกาผัดฮ้อนหุ้ม สุมโลกใต้ปาน ไฟไหม้ดอกกีเผา องค์พระพุทธเจ้าได้ตรัสส่องสรญาณ ไผทำบุญทำทาน จั่งสุมเย็นคลายฮ้อน ฝูงหมู่ชาวนิกรเจ้า บริษัทกะทั้งสี่ มีภิกษุภิกษุณี อุบาสกอุบาสิกา เพิ่นบอกไว้ให้ใจตั้งกะต่อบุญนะ บ่อนบ่ดีสิเกิดวุ่นแน่เจ้าห่างไกลนี้ บ่อนอยู่ดีกินดี สิหามีบ่ได้เว้น เกิดเป็นคนมาแล้วแสนดีเนาะพ่อใหญ่แม่ใหญ่ ย้อนว่าบุญเฮาทำไว้ได้เที่ยวใส่ดอกส่งตาม ข้าวและน้ำเครื่องอยู่ดอกของกินให้มีศีล ให้มีทานอยู่สบายก็พอแล้ว แนวสิไปดอกทางหน้า คือทานศีลภาวนา เพิ่นว่าบุญนั้นยิ่งใหญ่ บ่มีใครคันอยากได้ทำสร้างดอกก็เอานะ คือมื้อนี้พวกหมู่เจ้าได้มาร่วมกระทำทานมาในงานกะหวังบุญ ที่ต่อทุนไปเมืองฟ้า ฝูงข้าวปลานาน้ำมีกะตาม คันบ่จ่ายตายไปแล้วแม่นผู้ใดสิได้อย่าแพงไว้ดอกคักหลาย คันจะมาถึงแล้วอย่าเย็นเว้นไปทางใหม่ ความตั้งใจก่อนสิออกจากบ้าน มาทำแท้กะส่วนบุญ คำว่าบุญ บุญนั้นบ่มีไผนั้นปันแบ่ง น้ำอยู่แอ่ง คันเจ้ากินจั่งสิอิ่มท้อง อย่าข้องท่าผู้อื่นใด ยับเข้ามาคันใกล้ๆ ไมโครโฟนประกาศส่อง ใจประสงค์ต่อตั้งแม่นทานน้อย กะคอย บุญบ่เต็มมื้อนี้ กะมื้อใหม่คอยเสริมเติมกันไป ดอกกันมาส่วนผลาเสียหลายล้น ผลของบุญที่ทำสร้าง สิพอเป็นหนทางนั้นสิส่งขึ้นสวรรค์ คันคงลงไปเนาห้อง อยู่วิมานสันดอกนา สาธุ นั่นแล้ว บัดนี้นะ เบี้ยเผาผี นิทานเยี่ยม เตรียมนำมาจะเอื้อนอ่าน ฉันผู้รับหน้าที่นางบัวบาน ขอขับขานเข้าเขตค่าย ขยายขอต่อผู้ฟังนะ คอยติดตามต่อตั้งแต่เนื้อเรื่องบทคดี เบี้ยเผาผีนิทานดัง พวมกำลังสิจะอ้าง นับแต่นางมาเนายังของมุนมังเลี้ยงปู่ย่าอยู่คุ้มน้อย พัฒนาได้หลายปีดอกขวบเขา แต่ไกลเย้าถิ่นสถาน ว่าสิกลับคืนสู่บ้าน ถามเบิ่งเขาน้องสาวไป อีแม่ตายแต่ปีกาย บ่ทำบุญไปหาบ่ สิไปทวงถามสอ อีแพงสิอยู่บ้านเก่า ส่วนมันนี่บุญแจกข้าวดอกหาเฒ่าแม่ผู้ตาย พร้อมปรึกษากับม่อมอ้ายชายพี่ผู้คนกก สิตกลงจะได้น้อ หรือสิรอเดือน 11 เฮ็ดกฐินหื้อได้ว่า หรือสิรอดปีหน้ายามเดือน 3 กะเดือน 4 เสี้ยวเดือนกะได้ดี สิไปนำคันไล่จี้ให้มันฮู้กะเมือโต เบี้ยเผาผี หื้อจั่งมีอยู่โจ ก็เปียงบ่แต่งแปงกุศลบ่อยากอาย ฝูงชนเพิ่นสินินทาติ หาน้ำนมยังบ่ทันได้ใส่หนี้ บุญคุณมีเปียงบ่ฟ้าวสนองทาน คุณพ่อแม่มหาศาล สุดประมาณสิกล่าวหาแนวเท่าเทียบบ่เถิง แม่นเสียวท้องฟ้าเวิงเอากระดาษ มาจารึกน้ำทะเลเป็นหมึกเข้าสุเมรุเป็นซอจำเนื้อ บันทึกคำประพันธ์ข้อ ก็บ่พอ เพราะคุณเพิ่นมีมากมายหลายเหลือเกิน พรรณนาข้าบ่ได้คุณสองไทย พ่อแม่เฮานะ ตกลงหนอทางลูกเต้าสิโต้ตอบ กตัญญูเชิญติดตามคอยซ้อมดูว่าสิเป็นจั่งใดแท้ สิเป็นปลาหรือเป็นแค่ เชิญเตรียมเหียไว้ท่าวาน อีกบ่โดน อีกบ่นาน กะสิพากันพบพ้อ ให้รอลุ้นเนียมนะ ฉากต่อไปสั้นดอกนา ว่าหนอ โอ้ย หนอ โอ้ย นั่นแหละ บัดนี้นา เส้นจากการกราบก้มขมามอบวันทานังนา ฉันสิขอกานำพาพร้อมชักชวนคันอวนเดินนา พาดูห้องเดินไปดูด้านนิทานดี สิบอกแจ้งปาย ปากการาคาแพง สอกวีสมคิดน้อย เป็นคนต่อยเติมผญานา ตอนนี้เผยเปิดทางคติปองของขนาดนี้ หันมาดูในนิทานเรื่องแสดงดอกวันนี้ เปียเผาพี่นิทานเขาเสินฟังเอาให้ตลอดจนว่าฮอดจนว่าเฮียละ จั่งจบเพียนจั่งค่อยหนีนา ฉันก็ระวัดในมื้อนี้ รับหน้าที่ลูกใช้กก สิขอยกกะหยิบยกสา ทบทวนกระบวนเขานา นับแต่สองเขือเฒ่ามรณะขันไตจากฝากมูลมังถิ่มไว้ พ่อยกให้ได้แบ่งปันดอกแม่ โอ้ย นา สำหรับข่อยว่านี่นาน ลูกชายใหญ่เจ้าคนกก มรดกที่ตกมาเพิ่นให้นาทงตีนบ้านนา อีบัวบานได้แถวกลาง ติดอยู่ข้างของผู้ขาแดนกกย่างจดทางลี ส่วนอีหล่านางแพงสีแหกให้มันได้วางติดสวนกล้วยกาหอมนั้นนา ขอบมันเป็นลุงสาวลา แม่บอกว่าให้มันหลาย ธรรมดาลูกสาวป่าให้จะต้องได้หลายกว่าสุมพีนา เบี้ยพ่อพี่ก็ให้พร้อมเงินสั้น เจ้าบ้านบอนอยู่กับลางปากกับคอนเลี้ยงผู้แม่ผู้แก่เฒ่า จนกระทั่งดอกว่าตายนา ส่วนมูลมังดอกทั้งขายเพิ่นแจกใจขันใบปันนี้ ให้เป็นไผขันเป็นมันมีหลักฐานขันพันอาหังนา ส่วนว่าทั้งผู้เป็นอ้ายออกขึ้นไปไล่บ้านก็ไปอยู่เฮือนนำพ่อเฒ่าหลายปีแล้วกาลงมา เมื่อได้คิดผ่อนนา บิดาพ่อผู้ไต่ป่า คิดเห็นคำของบิดา เพิ่นฝากฝังสั่งเอาไว้นา คำสั่งเสียบิดาไทยปกครอง เจ้าน้องนุ่งคอยดูแล กะบำรุงเพียรภูมิฟักรักใคร่ อย่าติขาปล่อยดากันเด้อข้ามเดิน พอสมควรแล้วอานันต์ พาน้องแต่งแปลงพันลา แจกข้าวหาแน่เด้อหำ พ่อสั่งคำลูกจำแม่น สิทดแทนพระคุณสร้างแผ้วถากทางให้ก้าวไต่ ไปสู่แดนสาขาไล เสื่อนสดใสอยู่สันฟ้า มองเลิงลาบ่ง่วงเหงา เอวังก่อนบ่อนลูกเต้า สิตกแต่งแปลงพันลามนี้ เพื่อทดแทนคุณบิดา อีพ่อตนในตอนนี้ สอกะวีบ่ทันเจียบ เจ้าหัวหลานบ่ทันนิ่ง อย่าฟ้าวปาก อย่าฟ้าวติ่ง อย่าฟ้าวตื่นฟ้าวท้วง บ่หย่อสวง อย่าสอกท้อง เตรียมตัวตีต้อยขวางจัก 3 โมงสิปงเสียงเนีย เอวังก่อนจบสำเนียงไว้แต่พอคันเพียง เปียพอพี่บ่ทันขอน อย่าฟ้าวจอน อย่าฟ้าวด่วน ตอนนี้เห็นกะสมควร สีหน้านวลไว้ก่อนนะ ศรัทธาเจ้าเนีย จงคอยฟังสันดอกนา ศรัทธา คุณโยมเอ๋ย เพิ่นว่ากตัญญูกตเวทิตานั้น เพิ่นบอกว่าเป็นมงคล คันสิรอไปนั้นโดน ย้านหมู่มารมาขวางกั้น ย้านบ่ทันได้ใช้หนี้คุณโนของพ่อแม่ ซ้ำพังโอกาสให้สิพาน้องแต่งบุญเบิ่งกะนา เมื่อเช้านี้บอกบักตั้ม บอกลูกชายหล้าไปส่งข่าว บอกอามันนัดให้ไปประชุมกันอยู่บ้านอาแพงศีลน้อง บัดนี้ขอเรียนเชิญโยมผู้แลจ้อง อย่าหันมองไปทางอื่น หันไปฟังนางแพงศรีลาวสิจาปากต้าน ขานเว้าว่าจั่งใด เว้าเบิ่งดูแพงศรีเอ๋ย บัดนี้นางสุขสวัสดีน้อมนี้นะ จอมธรรมิกราช พวกผู้นักปราชญ์เจ้านะ พระเจ้าฟังแล้วอย่าก้าวเตือนเด้อแม่เด้อ นะ บ่ได้พูดเปื้อน หรือเธอสกปรก โปรดอภัยกะยอยก มอนที่ช้างประพันแล้ว บ่อนบกบางให้ค่อยแก่นะ พญาเติมให้เต็มตึมเด้อพ่อเด้อ เด้อแม่เด้อนะ ทั้งบ้านนี้และบ้านอื่นได้ฟังฉันเทศน์แล ฟังแล้วจงอภัยนะ ฉันสวรรค์ขอฝากไว้ คันสนใจให้ฟังเบิ่ง หากว่าได้ที่พึ่ง สำหรับพวกผู้เฒ่าฟังแล้วให้ยินตรองเด้อแม่เด้อ จึงนำฝากพี่น้องนิทานไม้เบี้ยเฝ้าผีนะ ซอกกวีประพันธ์ก่อนได้หำโหนในวันนี้นะ ดีบ่ดีให้ฟังเรื่องนิทานก่อนไปตามเรื่องนะ จบสำเนียงจึงเอ่ยเว้า พญาเขานะ ตอนนี้ท่านนั่นละนะ นะ สัตถา นั่นแล้วนะ อ้าว จังว่ามาบัดนี้นะ องค์พุทธองค์เพิ่นบอกแจ้งนะ ได้ตรัสแจ้งแสดงผล โลกธรรมของชาวชนบ่เที่ยง สันมันเอียงคองนะ คือดังกันกับตัวข้อยแผงสี สาวชาวบ้านซา แม่ตายจากแต่ว่าสาฤดูฝนพ้นผ่านแล้ว พระคุณแก้วบ่เอาถึงนะ คนซากันอยู่ตึงตึงทั่วท้องถิ่นยินกระแส ข้อยบ่แค สัมพอนิด บ่คิดยังสัมพอน้อยนะ ให้มันฝอย ให้มันโมโสกันเลย บ่เคยตื่น คนนินทาจาเว้าพื้น แห่งกินข้าวอร่อยดีแม่ใหญ่ นะ สาดว่าตัวของข้อยนี่บ่เคยเที่ยวขอคนกินนะ มีทรัพย์สินดินดอนดีไขนะ นอตากานะ แนวว่าตัวของผู้ข้าบ่อึดตายบ่จนดอก สิขอบอกซ้ำอีกจ้อยว่าตัวข้อยบ่ตื่นคนนะ สิเว้าดัน สิเว้ามนต์ ไผมาป่วนชวนทำบุญ โอกาสบุญเลิกงามดี ผัดมักมีสิทำนี้นะ เดี๋ยวนี้แม่ยังคาของ เรื่องเงินทองบ่ทันมอน สิขอผัด สิขอพร อย่าหอน อนจนขอเที่ยว ตัวเจ้าแม่ก็ได้นะ อีกกับทั้งเอื้อยอ้ายก็ยังบ่ทันติ่งคิง สิเฮ็ดจริงทำอีหลีต้องปรึกษาหารือว่านะ การทำบุญแจกข้าวบ่แม่นแนวสิเฮ็ดง่าย เสียเงินคำก็มากหลาย เสียเงินคำก็มากแล้วเป็นแสน ปุ้นจังสิพอนะ ข้อยนี่อุกกะดอทั้งอุกอังหัวใจหลาย ยากแต่นางคนตายบ่ฮู้จักจบสิ้นนะ ของถ้ากินแต่น้ำข้อย เปียงบ่หากินเองแน่ ตั้งแต่กี้กะพุ้นแม่ มีชีวิตกะอยู่พุ้น เปียงบ่สร้างว่าแต่งเอา นะ ยากแต่นำลูกเต้าเขากะยากยุ่งลวงหลาย จากไฮ่นางัวควายลูกผัวพ่องเฮือนเย้า ยากนำบุญแจกข้าวหาคนตายโพดยากนี้ โอ้ยเด้น้อง จั่งแม่นยากกะแท้แท้ ตายแล้วกะยากเด้อ นะ เอาละน้อย ขี้คร้านเว้าเพ้อเจ้อ ละเมอปวงเว้าขวัญผี ชั้นสวรรค์สาวเพ็งสี ว่าสิก่อเซาไว้ นะ หยุดปราศรัยแต่เพียงนี้ เบี้ยเผาผีกำลังเริ่มสิเผากี้ ชั้นสวรรค์รับหน้าที่ นางเพ็งสีไขว่าจีต่อหมู่เจ้า ศรัทธาเฒ่านะ ผู้รับฟังนั่นนะนะ นะ สานะทา นั่นแล้ว แม่ใหญ่เอ้ย ฉันเพ็งสีผู้เป็นน้องเว้าคำซื่อบามตั๋ว ข้อยกับผัวหน้ามนไปฝากจับน้องไว้ กู้เงินมาว่าสิให้พ่อบักเบียไปเมืองนอก ธนาคารเพิ่นเอาไว้ที่ไว้บ่ทันได้ไปไถ่ถอน เบี้ยเผาผีข้อยกะท่อนป้อมก็ใส่นำกัน อ้ายคำพันเอื้อยบัวบานบ่ฮู้จักนำสันซ้ำ จักว่าเป็นจั่งใดดอกผู้ข้าก็ได้ ตื่นขึ้นมามื้อเช้ามื้อแซวก็บ่เป็นตาอยู่ตากิน คิดนำหนี้นำสิน โอ้ย ก็คุบครอบว่าทุกข์ว่ายากนี่ล่ะ ผู้ข้าเอาใบที่ใบนา ใบเบี้ยเผาผีที่อีแม่เพิ่นแบ่งให้ผู้ข้าหลายกว่าหมู่เข้าธนาคารเอาเงินออกมาส่งผัวไปเมืองนอก ครอบว่าอยากคั่งอยากมีนำบ้านนำเมืองเขา พ่อเอ้ยแม่เอ้ย เฮ็ดเวียกงานการสร้างอยู่บ้านอยู่ซองเฮาเนี่ย สิ้นปีมาก็บ่พอได้เก็บได้กำดอก แต่ว่าผู้ข้าก็มากุ้มใจนี่แหละ กุ้มใจนำบริษัทที่ส่งลูกส่งผัวผู้ข้าไปเฮ็ดเวียกเฮ็ดงานเมืองนอกเมืองนาล่ะแม่ใหญ่เอ้ย จักว่าเป็นจั่งใดละมิดมีสีสอนอยู่ หนังสือก็บ่ส่งมาหา อันใดก็บ่ส่งข่าว ส่งข่าวมาเด้ ว่าผัวผู้ข้าสิได้บินไปทำการทำงานเมืองนอกมื้อใดวันใด เฮ็ดจั่งใดล่ะยายเอ้ย คันแม่นเขาหลอกเขาต้มผู้ข้าสิบ่ติดหนี้ท่วมหัวเยียนมือพุ้นติ เว้ามากะมักกุ้มใจแฮงแท้ดอก กุ้มคักกุ้มแฮง โอ้ย กุ้มคัก อ้าว แพงเอ้ย คือมานั่งจ่มนั่งเว้าอยู่นี่ล่ะ บ่ย้านไทบ้านไทเมืองเพิ่นอยากไล่ตินาง อ้าว แม่นเสียงผู้ใดล่ะ แพงๆ อยู่หั่น อ้าว เสียงไผ อ้ายทิดคำพันธ์ตั๊ว เอา อ้ายทิด แม่นตั๊ว เอา มื้อเช้านี่บอกหลานมาบอกนะ เจ้าสิมายามสันติ กะจั่งซั่นตั๊ว เจ้ามากับผู้ใดแน่ล่ะ เอา กะมากับพี่นางมึงซั่นตั๊วล่ะ โอ้ มาสองคนกับพี่นาง ว่าซั่น กะจั่งซั่นตั๊วแพง เอา กะบ่คือบ่ได้ยินเสียงหมาเห่าหมาหอนซะเด้ ก็มาคือเงียบคือมิดซะดอก มาก็ได้ รถเจ้าจอดไว้ไสล่ะอ้ายทิด เอา กะจอดไว้หน้าบ้านพุ้นตั๊ว จอดไว้ทางเข้าพุ้นล่ะว่าติ กะจั่งซั่นตั๊วแพง เอ้ย มีแนวมาต้อนน้องต้อนนุ่งบ่ล่ะ มายามนั่น เอา มายามกันเดี๋ยวนี้กะสิมีแนวต้อนอยู่ดอก มีอิหยังต้อนเนาะบัดเนี่ย เข้าแล้วใหม่ๆ จั่งซี้กะมีแต่ข้าวสารนี่ล่ะมาต้อนก็ได้ โอ้ ข้าวใหม่ล่ะว่าติ กะจั่งซั่นตั๊ว หมานคักบ่ล่ะปีเนี่ย เฮ็ดข้าว กะพอได้อยู่ตั๊วแพง เอา น้ำบ่ท่วมดอกว่าติ น้ำกะทางอ้ายกะบ่ท่วมปานใด มันเป็นนาโคกซั่นตั๊วนะ เอา เป็นนาโคก เพราะอัน พอได้ขึ้นเล้า พอได้อยู่ได้กินอยู่ซั่นติ ก็พอได้อยู่ตั่ว แต่ว่าก็แปลกกะต่างอยู่เด้อ้ายทิด แปลกต่างนำผู้ใด เอ้า ก็แปลกต่างนำเจ้านี่ล่ะ เป็นจั่งใด สุเทื่อคันมายามน้องก็คือมาผู้เดียว จั่งซั้น มื้อนี้คือมีพี่นางติดสอยห้อยตามมาพร้อม มีธุระสำคัญอีหยังล่ะ บ่หายามน้องยามนุ่งหั่น อ้ายกับพี่นางมามื้อนี้มีธุระสำคัญ จั่งด่วนมาหาเจ้าจั่งซั้นเด้แผง โอ้ มีธุระสำคัญอยู่ดอกว่าติ ก็จั่งซั้นตั่ว เอาจั่งซี้ ข้าแต่เว้าอยู่ตะลุ่มตะล่างก็บ่ได้เรื่องเด้ ขึ้นมาตังเฮือนตังซานเปีย ก็จั่งซั้นตั่ว ข้อยปูสาดตักน้ำตักท่าไว้ถ่าเช้าแต่มื้อเช้านี่ละ ว่าเจ้าสิมายามก็ดีอกดีใจอยู่ โดนๆ ก็จั่งพ้อกันเนาะอ้ายทิดเนาะ ก็จั่งซั้นตั่ว พี่นางก็หาอยู่หากินเอาเด้อ น้ำท่ายามวังก็ได้ บ่ยากดอกแผง เอา บัดนี้คันนั่งมาแล้วน่ะ มีหยังมาต้อน มีข้าวสารมาถุงปุ๋ยหนึ่งติ ก็จั่งซั้นตั่ว เออ เอา อันนั้นล่ะ สิบอกพ่อบักเบียไปไว้ในครัวดอก แล้วบัดนี้นั่น ผู้ใดสิมานำอีกแน่น้อบัดนี้ อ้าว ก็พี่สาวมึงกับเอื้อยอีบัวบานก็สิมาสมทบอีกครัวหนึ่งเด้แผง โอ้ เอื้อยบัวกับพี่อ้ายก็สิมาติ ก็จั่งซั้นตั่ว แต่ว่าคันมาพ้อกันจั่งซี้ สิมาเลี้ยงสังสรรค์กันอีหยังก้อยที่ หรือมีธุระสำคัญอีหยังก็มายามน้องยามนุ่งนั่น คันว่าธุระสำคัญจักก็ยังเว้าบ่ทันได้ซั้นเด้แผง เว้าบ่ทันได้ดอกว่าติ ก็รอถ่าอีบัวซะก่อนจั่งสิเว้าพร้อมกันซั้นตั่วล่ะ เว้าจั่งเว้าให้มาครบสามครอบครัวซะก่อนซั้นเถาะ ก็จั่งซั้นตั่วแผง เออ เอา คันซั้นก็พอดีแล้ว พุ้นน่ะ เอื้อยบัวก็จอดรถแล้วหั่นน่ะ เป็นจั่งใด ลงรถมาแล้ว เอิ้นลาวขึ้นตังเฮือนตังซานซะติ อ้ายทิดนั่นน่ะ บัวเอ้ย ขึ้นมาตังบ้านตังเฮือนตังซานพี้ล่ะ อ้ายคือบอกบักตั้มเปิ้นตั้งแต่เช้าตั้งแต่เสี้ยว มึงคือมาช้ามาสวยแท้ล่ะบัว อ้ายทิดเอ้ย หลานชายก็ขี่มอเตอร์ไซค์ไปบอกตั้งแต่เช้าพุ้นล่ะ แต่ว่าคายากอยู่ซั้นดอก คายากอันใด ยากนำหนาวนี่ล่ะ มันหนาวคักหนาวแนว หนาวโพดหนาวโพยามมื้อเช้าหั่นน่ะ เป็นธรรมดา เออ อันที่ยากอีหลีนั่นบ่แม่นอันยากนำความหนาวปานใดดอก ยากนำอะไรสำคัญ เอา ที่สุด ก็เปิดร้านขายของใหม่ เออ ยามมื้อเช้าจั่งซี้นั่น คนก็มาซื้อสิ่งซื้อของ ก็เลยยากนำเปิดร้านขายของ ขายสิ่งขายของซั้นดอกอ้ายทิด ขายดีแน่ก็เลยยากเป็นธรรมดา เออ ล่ะว่าติ ก็ช่วงนี้ธรรมดาล่ะ ใกล้ปีใหม่ เออ เออ ก็พอได้ขายนั่นล่ะ แต่ว่ามาช้ามาสวยก็บ่เป็นหยัง ขึ้นมาตังบ้านตังเฮือน อ้ายมีธุระสำคัญสิเว้าสิจาสิปรึกษาหารือกับน้องกับนุ่งจั่งซั้นเด้นาง ธุระสำคัญสำคัญส่ำใด เอ้า คือว่าเดี๋ยวนี้นั่น อีพ่ออีแม่ของเฮาก็ล้มเสียหายตายเสียจากไปได้ 2 ปีแล้วเด้บัว เอ้า 2 ปีแล้วติ 2 ปีโดยประมาณแล้วตั่วล่ะ โอ้ย จนว่าลืมคาวเนาะอ้ายทิดเนาะ ก็จั่งซั้นตั่วบัว เฮ็ดจั่งใดล่ะบัดนี้ อ้ายก็เลยมีความคิดความอ่านว่าจั่งซี้ซั้นเด้ล่ะ เจ้าคิดว่าจั่งใดอีก อ้ายอยากทำบุญแก้เขาที่ทานหาอีพ่ออีแม่ของเฮา จ้า มึงเห็นพร้อมยอมตามอยากทำบุญทำทานหาอีพ่ออีแม่เฮาคืออ้ายบ่ล่ะบัว โอ้ย ก็พอดีล่ะอ้ายทิดเอ้ย คันเจ้าบ่ปากขึ้นเว้าขึ้น ก็ชวนเจ้าเฮ็ดอยู่นั่นล่ะ เป็นจั่งใด ก็พอดีล่ะ เข้านาปลาแล้ว จั่งซั้น ผัวข้อยก็ไปเมืองนอกเมืองนากลับมาใหม่ๆ จั่งซี้ เงินคำกำแก้วนี่เนาะ คันสิสร้างน้ำทำบุญนี่ เบื้องต้นนี่เงินนั่นต้องมีก่อน สำคัญที่สุดคือเงินคำกำแก้ว ก็ซื้อสิ่งซื้อของนั่นล่ะ มาใส่กองบุญก็ได้ จั่งซั้น ไล่ไปตั้งแต่ไม้จิ้มแข้วได้ซื้อเขาเบิดซั้นเด้อ้ายทิดตัวเนี่ย เออ เป็นจั่งซั้นติล่ะ เออ สมัยซุมื้อนี้อันของมันก็แฮงแพงอยู่ซั้นเด้อ้ายทิด เป็นจั่งใดอีก น้ำมันก็แพง ของก็แพง ธรรมดายุคใหม่ เออ ก็ธรรมดานั่นล่ะ แต่ว่าคันสิสร้างน้ำทำบุญก็บ่ยากดอก ผัวก็ไปเมืองนอกเมืองนามาใหม่ๆ พร้อมบ่ล่ะบัว เงินคำกำแก้วอยู่ในธนาคาร ก็สิได้พอได้เฮ็ดได้สร้างนำบ้านนำเมือง บ่ใช่ดอก พร้อมอยู่ดอกอ้ายทิด พร้อมอยู่ พร้อมก็เฮ็ดเลยตั่วซั้นล่ะ เจ้าสิเอามื้อใดวันใดล่ะฮะเนี่ย เอาเร็วๆ ไวๆ ด่วนๆ กลางเดือนไปเลยบัว กลางเดือนธันวานี่ติ ก็จั่งซั้นตั่ว เอา บ่ยากดอกอ้ายทิด บ่ยาก บ่ยาก บ่มีปัญหาดอกอ้ายทิด เฮ็ดซั้นตั่วล่ะ จ้า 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 เอื้อยเอ้ย อ้ายเอ้ย แม่นบ่เจ้าพากันเว้าอิหยังกันก็เดี๋ยวนี้ ก็คือบ่ถ่าของประชุมซะก่อน ข้าจะไปหามาให้อยู่ให้กิน เป็นจั่งใดล่ะเอื้อยบัว เออ เป็นจั่งใดเจ้าแล้วข้าวแล้วน้ำแล้ว เจ้าหมานข้าว ข้าวน้ำท่ามปลาก็แล้วแล้วแหละ อันพอได้อยู่ดอกปีนี้ก็ได้ แต่ว่าน้ำก็บ่ท่วมดอก บ่ท่วมก็อุดมสมบูรณ์อยู่ดอกว่าติ พอได้อยู่ได้กินอยู่นั่นล่ะ ข้าวน้ำท่ามปลาก็ได้ล่ะ เป็นจั่งใดมาบ้านมายามบ้านเก่านั่น ดีใจบ่ ข้อยก็ดีใจตั่ว หลงทางเข้าบ้านเพิ่นละ มันโดนหลายบ่ได้มาจักเทื่อหั่นน่ะ แม่นนั่นแหล้ว ซุมื้อนี้มัน เจริญ เจริญเข้าเด้ แม่น แล้วเบิ่งยายบัว แม่นหยังอีก แม่นมาเจ้าพากันถามข่าว ถามข่าวอีหยังกับไอ้ทิดวังหนึ่ง ข่อยบ่ได้หันได้ยินนำ เอา เด้ เว้ากันว่างั้น ไอ้ทิดลาวชวนเฮ็ดบุญซะนี่อีหล่า เอาเฮ็ดบุญหาไผบัดเนี่ย เอาหาอีพ่ออีแม่เฮาน่ะเด้นาง โอ้ เฮ็ดบุญหาพ่อหาแม่ จ้า เอา คันว่าเฮ็ดบุญหาพ่อหาแม่น่ะ ตกลงกันว่าจั่งใดล่ะเอื้อย เฮ็ดมื้อใด วันใด เดือนใด หม่องใดหม่องสิตั้งกองบุญหาเพิ่นนั่น อันมื้อลาวก็ว่าสิเฮ็ดใส่ช่วงนี่แหละ ช่วงกลางเดือนธันวานี่ล่ะว่านั่นน่ะ ไวๆ นี่ล่ะว่าติ แม่น แต่ว่าหม่องสิตั้งกองบุญกองกุศลกับบ้านมึง เฮียนมึงหลังนี้ซะนี่เดี๋ยวเนี้ย เอ้า คือว่าจั่งซั่นเนาะบัดเนี่ย ยายบัวเอ้ย เป็นจั่งใดอีหล่า สิบ่ตั้งนี่ติ คันว่าสิมาตั้งกองบุญเฮียนน้อง มันก็ตั้งได้อยู่ดอกคุณพี่ แต่ว่าการเฮ็ดบุญมันบ่เฮ็ดได้ง่ายๆ เด้เอื้อย เป็นจั่งใด มันต้องมีเงินคำกำแก้วพุ้นเด้ เงินคำกำแก้ว อาหาร การกิน สถานที่ อีหยังทุกสิ่งทุกอย่างมันใช้เงินเป็นแสนสองแสนพุ้นเด้เอื้อย ก็แสนสองแสนพุ้นแหล้ว แล้วคิดว่าสิมาตั้งกองบุญเฮียนน้องนี่ ข่อยคือสิบ่มีปัญญาดอก เอา คือว่าจั่งซั่นอีหล่า คือ ข่อยบ่มีเงิน เว้าขาดปุดไปจั่งซั่น มันบ่มีเงิน เอา เงินคำกำแก้วก็สิบ่พอมีอยู่ติ เอา มันก็มีอยู่หั่นล่ะ พอได้ใช้ได้สอยก็ได้ จ้า แต่ว่าเงินเป็นหมื่นเป็นแสน คันมาตั้งกองบุญหม่องนี่ มันก็สิเปียงข่อยผู้เดียว ข่อยก็สิมีเงินมีคำใสมาเฮ็ดมาทำอยู่หั่นเนาะ ข่อยบ่เฮ็ดดอก เอื้อยบัว ข่อยบ่ทันพร้อมดอก ไอ้ทิดมื้อเนี่ย ถ้าว่าสร้างเว้าสร้างว่าแท้ ว่าจั่งใดไอ้ทิดเจ้า ก็สิ บัดนี้ตัดสินใจไวพลันด่วนแท้ละแผง เป็นจั่งใดก็ล่ะ เงินคำกำแก้วบ่มีละว่าติ เงินก็มีพอได้ใช้ได้สอยนี่ล่ะไอ้ทิด เงินบ่มีก็บ่เป็นหยัง เงินเป็นหมื่นเป็นแสนก็บ่มีดอก ก็ฟังเหตุฟังผลของอ้ายทั้งพี่ทั้งสอง ผู้ทั้งของคนสิเว้าซะก่อนตัวแผง เอา เว้าว่าจั่งใด เว้ามาเบิ่งก่อนน่ะ อ้ายกับอีบัวมามื้อนี้ว่าสิมาประชุมกันออกบุญจั่งซั่นเด้ล่ะ ประชุมออกความเห็นกันนี่ติ ออกความเห็นออกบุญศีลกินทานว่าสิออกเท่าใด ครอบครัวอ้ายสิออกส่ำใด ครอบครัวอีบัวสิออกส่ำใดจั่งซั่นเด้แผง เอา หมายความว่ามาเฮ็ดบุญเนี่ย มาตั้งกองบุญเฮียนน้องเนี่ย ได้ร่วมด้วยช่วยกันซั่นตั๊ว ข่อยบ่ได้เฮ็ดผู้เดียวแม่นบ่ บ่ได้ทำผู้เดียว บ่ได้เฮ็ดผู้เดียว ไอ้ทิดก็สิออก เอื้อยบัวก็สิออกซั่นติ ก็จั่งซั่นตั๊ว โอ้ย ก็ว่าจั่งซั่นนี่เนาะ มาว่าเจ้าของสิได้เฮ็ดผู้เดียวก็ตกใจเด้อเนาะ เฮ็ดนำกัน คุณพี่ ลูกพ่อแม่เดียวกัน เฮ็ดนำกันซั่นตั๊ว คันว่าออกนะ เจ้าสิออกหลายส่ำใดล่ะไอ้ทิด อ้ายกับพี่นางว่าสิออกซอยสูจัก 7,000 นี่ล่ะแผง 7,000 จั่งซั่น แล้วครอบครัวยายบัวได้สิออกส่ำใดบัดเนี่ย ก็ปรึกษาหารือกับพ่อบักหำแล้วล่ะ เมื่อคืนนี่ว่าสิออกซอยสูจัก 5,000 ซั่นติแผง ห้วยบัว แม่นหยัง เจ้าคือออกยอมแท้คุณพี่ เอา มันยอมอยู่ติ 5,000 นั่นน่ะ เอา ก็ยอมตั๊ว ครอบครัวเจ้านี่รวยกว่าหมู่เด้อ พี่อ้ายก็มาจากเมืองนอกเมืองนา ลูกเจ้าก็เรียนจบเบิดสุผู้สุคน เฮียนเจ้าก็ขายสิ่งขายของ คันสิออก 5,000 มันยอมโพดบัว 10,000 ซะบัว มันก็แม่นอยู่นั่นล่ะอีหล่าเอ้ย ผัวไปเมืองนอกเมืองนากลับมาจั่งซี้ ก่อนสิไปก็ยืมหนี้สินปิ่นต่อเขาไป นั่น ได้เงินได้คำมาก็มาใช้หนี้ใช้สินเขา อันลูกเรียนจบมาหว่างปีกายนี่ก็ได้เฮ็ดงานอยู่ดอกประมาณ 2 เดือน 3 เดือน บัดนี้โควิดเข้ามาพา บัดนี้ทางโรงงานเขาก็เลยจ้างออก เดี๋ยวนี้นั่นตกงานอยู่ซั่นติอีหล่า เดี๋ยวเนี้ย ฟังขึ้นอยู่ดอกเหตุผล เป็นจั่งซั่น ก็ได้ ครอบครัวเอื้อยนั่นน่ะ เอาจั่งซี้ซะคุณพี่ เอาจั่งใด ขึ้นส่ำไอ้ทิดซะซั่นว่า ส่ำใด 7,000 7,000 ติ จ้า เอา พอฟังอยู่ดอก 7,000 ก็ 7,000 ซั่นน่ะ เอา ไอ้ทิด ว่าจั่งใดแผง สองเฮียนรวมเข้าก็เป็น 14,000 แล้วเด้บัดเนี่ย เงิน 14,000 ก็เป็นเงินตั้งกกตั้งเค้าตั้งกองบุญกองกุศล ก็พอสมมาพาควรเฮ็ดได้ทำได้อยู่ตั๊วแผง เฮ็ดได้ทำได้อยู่ดอกว่าติ ก็จั่งซั่นตั๊ว แต่ว่าฉันมาสงสัยข้อนี้เด้ไอ้ทิด ข้อใด เอา ซุมมันเศษมันเหลือนั่นแหมคุณพี่ มีหยังแหน่ล่ะแผง โอ้ย ก็ไล่ไปแต่เส้นร่อนพี้แหล้ว บักอือ บักต้น บักแตง บักพริก บักไผ่ น้ำปู น้ำปลา ปลาแดก ขี้ล่า ผงชูรส แนวงอก แนวงัน มนต์พระ มนต์สงฆ์ อันนี้มันเป็นของไผ ซุมมันเศษเนี่ย สงสัยแล้วว่าติ จ้า ยกให้แพงสีผู้เดียว นี่ สิมายกให้ฉันผู้เดียวจั่งใด ลูกหลานเนาะนี่ก็ได้ ลูกหลานมาเจ้าออกธุรกิจ พันกะจุดปุ๊ดจุหันตอกหันแม่นฉันผู้เดียวสันติบัติเนี่ย ก็ซ้ำนั่นตั๋ว โอ้ย ก็บ่มีปัญญาคือเก่าหลายอาทิตย์เอ้ย เงินค่าตีนค่ามือก็บ่พอสมมาพาควรมีอยู่ติแพง เอ้า สิมีอยู่ มีพอได้ใช้ แต่เงินเป็นหมื่นเป็นแสนน่ะ คือว่าจั่งซี่ ข้อยสิเว้าสู่เจ้าฟังได้อาทิตย์ เป็นจั่งใด หว่างเปิดเทอมหว่างหนึ่งหั่น บักเบียร์หลานเจ้ามันก็แอ่วเอามอเตอร์ไซค์ขี่ไปโรงเรียน จั่งซั้น เดี๋ยวนี้ผู้ข้านั่นน่ะ น้องน่ะก็เอาเงินไปวางให้ผัวไปเมืองนอกเมืองงานนั่นน่ะ ตั้งว่าแสนกว่าพุ้นนี่อ้าย เป็นจั่งใดอีก บ่มีดอกเงินหมื่นเงินแสน คันว่าให้สันยืมก่อนนั่น มึงสิยืมนำผู้ใด ยืมนำยายบัวนั่น เอาเซาเด้อ มึงสิว่าโกงกูติ โอ้ย จะว่าโกงอยู่ไสเนาะนี่ก็ได้ บ่ทันได้ยืมเทื่อ ปรึกษาซื่อๆ เด้อคุณพี่เดี๋ยวนี้ ก็ปรึกษาซื่อๆ ติ จ้า เงินคำกำแก้วบ่มี มันก็มีวิธีการแก้อยู่ตั๋วแพง แก้แบบใดอ้ายทิด เอาใบเบี้ยเผาผีที่พ่อแม่มอบหมายให้มึง มันอยู่นำอีหล่าบ่ล่ะ อ้าว ที่ผืนเนี่ยว่า ก็จั่งซั้นตั๋ว ข้อยก็สงสัยอยู่ดอก ข้อยคือได้หลายกว่าหมู่แท้ อีแม่เพิ่นคือโอนให้ข้อยที่แปลงเนี่ย ตั้งว่า 2 ไร่พุ้นเนาะ เออ ก็เลยสงสัยแล้วว่าติ บัดนี้มันเป็นเพิ่นมอบเป็นหน้าที่ของสัน ก็อยู่นำสันนี่ล่ะ สันบ่ได้เอาไปไสดอกอ้ายทิด ก็พอดีซั้นตั๋วแพง พอดีแบบใดบัดเนี่ย ใบเบี้ยเผาผีหรือว่าทรัพย์สินมรดกของอีพ่ออีแม่ เพิ่นแบ่งไว้ คันว่าลูกว่าเต้าจั่งซี้ คันบ่มีเงินคำกำแก้วทำบุญหาเพิ่น ให้เอาใบเบี้ยเผาผีตัวนี้ไปขาย เดี๋ยว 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 จะฟ้าวเว้า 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 ไม่หยังล่ะบัดนี้ก็ได้ เอาคำนี้ไปได้ยินมาแต่ไส เอา ไผกะพาเฮ็ดพาทำซั้นตั๋วแพง พ่อใหญ่ไหมติพาเจ้าเว้า เออ พ่อใหญ่ไหมกะพาเฮ็ดซั้นตั๋วล่ะ นายกบ้านบึงไคโนนนั่นติ แม่นตั๋ว แม่นนั่นแหล้ว พ่อใหญ่ไหมลาวก็อยู่เฮือนอื่นเฮือนไกล เจ้าสิไปเอาความเว้าลาวเฮ็ดหยังเนาะ เฮือนเฮาว่าจั่งใดคันแพง มันเป็นจั่งซี้เด้อ้ายทิด เป็นจั่งใดอีก ก่อนอีแม่สิตายไป เพิ่นก็สั่งความบอกน้องบอกนุ่งไว้เด้ สั่งว่าจั่งใด แพงเอ้ย คันแม่ตายไปเนี่ย เฮือนเข้าเฮือนมูลหลังนี่ แม่ก็สิโอนเป็นชื่อมึง ให้มึงเป็นผู้ดูแลแทนแม่แน่ลูกหลานเด้อ ว่าจั่งใด สันก็รับปากแล้วว่าจ้า สันก็ว่าจั่งซี้ แม่นหยังอีก ส่วนว่าที่ไฮ่ที่นากูก็สิลอยให้มึงหลายกว่าหมู่ เพราะว่ามึงเป็นผู้เลี้ยงกู ว่าจั่งใด สันก็รับปากแล้วว่าจ้า สันก็ว่าจั่งซี้ ว่าจั่งใดอีก ส่วนว่าที่ใบเบี้ยเผาผีแม่ก็สิโอนเป็นชื่อมึง จั่งซั้น คันกูตายไปแล้ว มึงก็ขายแจกเขาหากู ลาวคือบ่ว่า ลาวคือบ่ว่าก่อนสิตายน่ะ ลาวก็ครอบว่ามึงสิมีเงิน ลาวก็เลยวางกฎวางเกณฑ์ไว้จั่งซั้นซั้นตั๋วแพง โอ้ อันนี้น่ะคือที่น่ะ ผืนนี้ก็คือเอามาขายทำบุญแจกเขาหาผู้ตาย ก็จั่งซั้นซั้นตั๋ว โอ้ย อีแม่ก็ได้เนาะ เป็นจั่งใด คันแม่นฮู้จักจั่งซี้ บ่เลี้ยงหัวตับหัวปอดมันเด้อ อีแม่ แต่แม่นลอกข่อยเลี้ยงกะดอกกะเดี้ย อย่าสิเว้า อย่าสิจ๋าจั่งซั้นแม่แพง มันเป็นหยัง เอา มันสิบ่ถืกบ่ต้องบ่ควรซั้นตั๋วล่ะ มันสิเป็นบาปติ เป็นบาปเป็นกรรม อีพ่ออีแม่ของเฮาตายไปแล้ว กันก็เป็นส่วนของเพิ่นล่ะตั๋วล่ะ บาปก็ซ่างหัวมันตอกข่อยสูน สูนก็เฮ็ดจั่งใด บ่ขายบ่ได้ติอ้ายทิด บ่ขาย ไทบ้านบึงไคโนนก็สิเว้าพื้นฐานขวัญเฮาเป็นลูกอกตัญญู บ่รู้จักบุญจักคุณซั้นเด้แพง อ้าว ตายไปแล้วก็บ่ไปเกิดไปขานติ จักสิไปอยู่ภพใดภูมิใด เฮาก็บ่สามารถรับรู้รับทราบได้ซั้นเด้ล่ะ บ่เว้าจั่งเว้าในผู้ตายไป ผู้มีชีวิตนี่ก็ต้องทำบุญแจกข้าวไปหาซั้นติ เออ คันเพิ่นล้มเสียหายตายเสียจากไปแล้ว ส่วนบุญนั้นเพิ่นก็เฮ็ดในคราวครั้งได้เพิ่นมีชีวิตอยู่ รักษาศีลเจริญเมตตาภาวนา คุณศีลคุณทานก็เฮ็ดนั้นอยู่ นั่นก็คือบุญส่วนเก่าของเพิ่น คำว่าล้มเสียหายตายเสียจากไปแล้ว ฮั้วไฮ่นาสวนรักษาศีลก็บ่สามารถเฮ็ดได้ อาศัยเพียงลูกเพียงเต้าผู้ยังมีชีวิตอยู่ ทำบุญแจกข้าวส่งบุญใหม่ไปเพิ่น กำไรให้เพิ่นจั่งซั้นเด้แพง โอ้ ต้องทำบุญไปหา ก็จั่งซั้นตั๋ว แม่นผู้ใดพาเฮ็ดพาทำล่ะ บ่ฮู้จักว่ามันสิเปียงลูกเปียงเต้าสิเฮ็ดบุญนั่น อ้ายทิด เอา ในคราวครั้งสมัยครั้งพระพุทธกาล พระเจ้าพิมพิสารเพิ่นพาเฮ็ดจั่งซั้นเด้ล่ะ พระเจ้าพิมพิสาร จั่งซั้น สมัยโบราณโบราณพุทธกาลพุ้นติ พุทธกาลสมัยองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระเจ้าพิมพิสาร จ้ะ ได้ไปถวาย จ้ะ ภัตตาหารแก่พระพุทธเจ้าของเฮา เมื่อถวายเสร็จสรรพเรียบร้อยแล้ว เพิ่นก็บ่ได้หยาดน้ำอุทิศทานหาดวงจิตวิญญาณของไผจั่งซั้นเด้ล่ะ เนี่ย กลับมาเพิ่นก็เลยมานอน พอมานอนแล้วก็ได้ยินเสียงผีเปรตได้ฮ้องโวยวายจั่งซั้นจั่งซี้ ขอเอาส่วนบุญส่วนกุศล พระเจ้าพิมพิสารก็แลละทัศนาการ ไปหาองค์สมเด็จพระสัมมาสัมพุทธเจ้าอีกครั้งหนึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เลยตรัสกับพระเจ้าพิมพิสารว่า ว่า เปรตพวกนั้นก็คือญาติของพวกเจ้า ญาติ จ้ะ ของพวกเจ้าก็คือกินเงินสงฆ์ตั้งแต่คราวก่อนพุ้น จ้ะ คันว่าให้พ้นจั่งซี้จะต้องเฮ็ดบุญ เฮ็ดบุญศีลกินทาน มีเสื้อผ้าหมอนทุกสิ่งทุกอย่าง ทำบุญแล้วจั่งซี้ก็หยาดน้ำอุทิศหมายทานให้เพิ่น ส่วนบุญนั่นจั่งสิเถิงดวงจิตวิญญาณของญาติเพิ่นจั่งซั้นเด้ล่ะ โอ้ เฮ็ดปราสาทคือคณะเจ้าภาพเพิ่นเฮ็ดในกองบุญนั่นติ ไอ้ทิศ ปราสาทราชวังหลายสิ่งหลายอย่างนี่ล่ะแพง โอ้ เป็นจั่งซั้น ก็จั่งซั้นตั๊ว เป็นมาจั่งซั้น เป็นเฮือนหลังใหม่ของเพิ่นปราสาทจั่งซั้นเด้ล่ะ โอ้ คันลูกคันเต้าบ่เฮ็ดหา จักว่าสิไปเกิดเป็นหยังล่ะว่าติ จักสิ แต่ว่าบางหนึ่งได้ยินคำว่าเปรต เปรตหมายความว่าจั่งใดไอ้ทิศ อ้าว ผีเปรตในที่นี่ก็ลบหลู่บุญคุณพ่อบุญคุณแม่จั่งซั้นเด้ล่ะ เออ ก็เลยตายไปเป็นเปรต เออ รอรับเอาส่วนบุญส่วนกุศลจั่งซั้นเด้นะ เขาเอิ้นว่าเปรตอีหยังรอรับส่วนบุญ อ้าว ปะตู ชีวะเปรตก็คือเปรตในการรอรับเอาส่วนบุญส่วนกุศล อ๋อ รอเอาส่วนบุญส่วนกุศลที่ญาติพี่น้องส่งไปให้จั่งซั้นเด้นะ โอ้ คันบ่เฮ็ดบ่ทำ เฮาก็บ่ฮู้จักว่าดวงจิตวิญญาณของอีพ่ออีแม่สิล้มเสียหายตายเสียจากไปนั่น จั่งซั้น จักว่าเพิ่นสิไปเกิดไปคาน จักว่ามันสิไปใช้กรรมใช้เวรอีหยังติ จักสิไปวนเวียนอยู่ภพใด ภูมิใด พระเจ้าพิมพิสารเพิ่นก็เฮ็ดมาแต่พุทธกาลพุ้น จั่งซั้น ลูกเต้าเหล่าหลานก็จั่งถือปฏิบัติมาจนเฒ่าซุมื้อนี้ติ ไอ้ ก็จั่งซั้นตั๊ว บ่ได้เฮ็ดมื้อวานมื้อก่อนจั่งซั้นเด้ล่ะ เอา คันว่าจั่งซั้น สังกะสิขายอยู่ดอกบัดเนี่ย สิขายให้ผู้ใด แต่ว่าขายนี่มันเป็นฮอยตีนฮอยมืออีพ่ออีแม่เฮา เป็นจั่งใด ที่ส่วนนี้ข้อยก็บ่อยากขายผู้อื่นผู้อื่นดอก ขายให้ผู้ใด ก็ว่าสิขายให้เจ้านี่ล่ะไอ้ทิศ สิว่าหลายปานใดล่ะแพง โอ้ย ส่วนราคานี่สันบ่ได้ตั้งดอก ผัวสันเป็นผู้ตั้ง เขาตั้งส่ำใด เอ้า คันว่าขายผู้อื่น 150,000 คันให้พี่ให้น้อง 130,000 140,000 นี่เดี๋ยวละว่าหั่น ส่วนว่า 130,000 140,000 เอาจั่งซี้แพง เอาจั่งใดคุณพี่ ลองไปถามอีบัวบานผู้เผื่อมาจากเมืองนอกเบิ่งดูนาง ว่าจั่งใดล่ะเอื้อยบัว เจ้าสิซื้อนำข่อยบ่ทีหั่น สิขายหลายปานใด 140,000 140,000 จ้า ลดให้เอื้อยละไปนี่ ลดแล้ว 10,000 โอ้ย หมื่นเดียวมันก็ยังลดอยู่เนาะ นี่ก็ได้เนาะ เอ้า ก็สิให้เต็มอัน 150,000 ก็บ่เป็นหยังเด้ล่ะคุณพี่ 150,000 160,000 เอื้อยบ่มีเงินเป็นสงเป็นแสนปานนั้นดอกนาง เดี๋ยวนี้มีหลายปานใดก็เงินนั่น เอาก็ไล่เบิ่งนั่นล่ะ เมื่อคืนนี่ก็ได้ ไล่เบิ่งได้หลายปานใด เหลืออยู่ 70,000 โอ้ย 70,000 ข่อยบ่ขายให้เจ้าดอก 70,000 นั่น เฮ็ดจั่งใด ข่อยขี้คร้านไปถามอีก 70,000 จ้า เอาจั่งซี้ อยากแล้วบ่บุญหาแม่ เอาก็อยากแล้วอยากทั่วนั่นตั๊ว คันอยากแล้วมันบ่ยากดอกบัว เฮ็ดจั่งใด เจ้าเอาเงิน 70,000 มาให้สันยืมซะก่อนเปียงบัดเนี่ย โอ้ย ก็ว่าเว้าง่ายเว้าขาดแต่ละเนาะบัดนี้เนาะ มันคืออวยหลังใส่จั่งซั่น คันเว้าเรื่องยืมเงิน มันสิได้ยืมเงินกันปานนั้นติ สร้างน้ำทำบุญซื่อๆ ก็ได้ เอ้า คันบ่ให้ยืมมันก็บ่มีเงินมาตั้งกองบุญเด้อคุณพี่ โอ้ จั่งซั่นติ จ้า บัดนี้สมมุติเด้ออีหล่าเด้อ สมมุติว่า ว่า ยืมเงินเอื้อยนี่ 70,000 เนาะ บัดนี้สิใช้หนี้ใช้สินเอื้อยมื้อใดซั่นติเดี๋ยวนี้ โอ้ ได้ต้องมีหลักมีเกณฑ์พุ้นล่ะว่าติ อ่ะ ก็จั่งซั่นตั๊ว มันบ่ยากดอกเอื้อยเอ้ย คันเงิน 70,000 นี่บ่มีให้เจ้านั่น ข้อยก็สิเอาใบเบี้ยเผาผีไปให้เจ้าถือเจ้าครองไว้ สิใช้หนี้เอื้อยมื้อใด คันว่าเรื่องใช้หนี้บ่คิดยากดอก เฮ็ดจั่งใด เอ้า ข้อยก็สิใช้หนี้มื้อตักบาตรแล้วนี่แหละ มื้อตักบาตรหงายพาเข้าสินับให้เอื้อยปั๊บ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  สินับ โลดละ ให้ บัดนี้ ปั๊บปั๊บโลด เงินรับรองว่า โอ้ พี่น้องหลายก็แล้วกันล่ะ บัดนี้อันมีแผนสำรองเด้บัดนี้ แผนสำรองก็คือว่าคันเงิน 70,000 มื้อตักบาตรหงายพาเข้าเงิน 70,000 มันบ่เพียงพอ สิเฮ็ดจั่งใดอีกบัดนี้ เอ้า ข้อยก็ยังบอกแล้ว คันบ่พอข้อยสิเอาที่ผืนเนี่ย ใบเบี้ยเผาผีไปให้เจ้าถือเจ้าครองไว้ โอ้ อันนี้คือแนวทดแนวแทน เออ คันเว้าจั่งซั่นเอื้อยก็อุ่นใจอยู่ดอกอีหล่า อุ่นใจสิให้ยืมบ่ล่ะ เอ้า คุณพี่ ยืมก็ยืมเท่านั้นล่ะ คันยืมแล้วเจ้าสิลงบันทึกหมึกกา ทำสัญญาอิหยังกับน้องกับนุ่งบ่บัด บันทึกหมึกกาคำมั่นสัญญาเอื้อยก็คิดยากอยู่ดอกอีหล่า แต่ว่าเฮาเป็นพี่เป็นน้องกันเนาะ จ้า ยืมเงินกันในเทื่อนี้นั่นก็บ่ไปอื่นไปไกลดอก ก็ไปเฮ็ดบุญหาอีพ่ออีแม่เฮา จ้า เอาจั่งซี้ ใส่ให้อ้ายทิศลาวตัดสิน ลาวว่าให้ลงก็ลง บ่ลงก็บ่ต้องลงหัวมันล่ะ ว่าจั่งใดล่ะอ้ายทิศ อ้ายว่าบ่ต้องลงบันทึกหมึกกาดอกล่ะ เพราะว่าสูก็เป็นพี่กันน้องกัน จ้า ยืมเงินคำกำแก้วมากระทำบุญหาอีพ่ออีแม่ของเฮา เอาเป็นว่าเอาสัญญาจิต เอาสัญญาใจความเป็นพี่เป็นน้องวัดกันไปเลยเด้อแพงเด้อ เอา คันซั่นก็หามื้อซะติบัดเนี่ย อ้ายว่ามื้อออกใหม่ 14 ค่ำนั่นเป็นมื้อห่อข้าวต้ม ส่วนมื้อ 15 ค่ำนั้นเป็นมื้อโฮมคนมาฟังเทศน์ฟังธรรม ส่วนมื้อว่ามื้อแรม 1 ค่ำนั้นเป็นมื้อตักบาตรหงายพาเข้าเด้อแพงเด้อ เอากลับพากันกลับบ้านกลับซองซะติ บัดนี้ไอ้ทิด คุณโยมเอ๋ย บุญได้บุญแจกข้าว ศรัทธาเฮาได้สร้างแต่ง สละเหงื่อสละแฮง ทุนทรัพย์พร่ำพร้อม มาย่อน้อมตกแต่งบุญ อุทิศทานไปพุ้นจุนเจือท่านผู้วายปานมรณะดับสังขารสิ้นชีพคันบรรลัยมวย เป็นการสงเคราะห์ช่วยเปตชนให้พ้นตาม ให้เพิ่นสุขยิ่งล้ำในการสร้างทรงพระหา คำว่าบุญบุญนี่เพิ่นหากว่ามันมีจริง คุณโยมเอ๋ย บ่ได้อิงคำมุสา พระสัมมาเพิ่นตรัสแล้ว แม่นสิมีเงินคำแก้วพลอยเนียนล้ำค่า หากบ่แต่งแปลงพระ แม่นสิมี 100 ล้าน คนก็เอิ้นว่าเจ้าโจร บัดนี้วันเวลาได้ล่วงพ้นฮอดมื้อนัดกำหนดหมาย คนทั้งหลายตามเอาโฮมแน่นออดอกซ้อซ้อน ไผกะย่อไผกะย่อง สาธุการพร้อมพำ ตั้งกะยกมานำสาธุการอีกด้วยในการกองสร้างสมพระ ในตอนนี้หันไปฟังเบิ่งลูกสาวหล้าเจ้าภาพใหญ่นางแพงศรี ลาวสิมีวาจาว่าไปจั่งใดในตอนนี้ เว้าเบิ่งดูแพงศรีเอ๋ย บัดนี้นางเป็นจั่งใดล่ะพี่น้อง ม่วนแน่บ่ผู้มาฟังนะ เป็นจั่งใดน้อคุณโยมนะ ละผู้ที่มันมาฟังเรื่องนะ ดอกงิ้วบานดอกจานแย้มนะ แดดแอมแซมยังเดือนสาม ต้องฟ้าดินเป็นสีคำ อารามตามเวลาเศร้านะ เดือนสามเพ็งเป็นมื้อโหมบุญแจกข้าว อุทิศทานหาเฒ่าแม่ คนไก่แน่นเต็มเต็นท์กลางพามนะ พวกแม่ครัวหาข้าวน้ำออกมาแต่งตักแกงยาย เสียงโฆษกเพิ่นบรรยายแลส่งพรว่าวอนนะ กล่าวเรียนเชิญแขกทุกท่านรับประทานอาหารก่อน ใจเย็นๆ อย่ารีบร้อน ฟังเทศน์แล้วจั่งค่อยเมือนะ เจ้าภาพงานเพิ่นเอื้อเฟื้อศรัทธาใหญ่น้องใจถึง หวนรำตึงคุณน้องเพิ่นจั่งโสกะเททุมนะ สำหรับซุมกะแสงเชื้อ แขกทั้งไกลไทบ้านอื่น อย่าฟ้าวตาวรีบกลับคืน มื้ออื่นเช้าตักบาตรแล้วจึงลาร่างจึงห่างหนีเด้อแม่เด้อนะ แนวเสพงานมื้อแลงนี้คณะใหญ่หมอลำดัง อยู่ถ้าฟังนำกันร่วมเสพงานในเกิกกองนะ ขอรับรองในงานนี้บ่มีตีกาขาเคน ซุมมักฟ้อนซุมมักเต้น พวกวัยรุ่นหนุ่มขาน้องนะ สนุกปีบสนุกของสนุกยาวสาวกกขา ซุมมักลิ้นกินสุรา บ่ให้มากวนนะ ดันไฟกลัวแผงศิลา แต่เช้ามาบ่ได้นาง จักแม่นหยังเป็นหยัง เป็นยากยากยุ่งยุ่ง คนกะเอ็นควักบ่สังนาง น้อยหนึ่งควักเอิ้นเอาเขา น้อยหนึ่งควักเอิ้นเอาแกง เอาลาบแดง เอาลาบสุก พ่องต้มงัว ขัวหมูเด้ง สารเพระพัดยุงน้ำลุงอาป้านาบ่าว จากน้ำแดง จากน้ำขาว เบิ่งขวดเหล้ากองโจโก คนมาหัวไหวกินนะ จากว่าไข่จากว่าสิ้น พูดกินเก่งบ่เก่งใจ เมิดยามใดกะกวักมือเอิ้นสั่งเอาปันคนใช้นะ ยุ่งยากใจไปเมิดสิ้นแนวใส่กินสามถ้วยบวง พวกแม่ครัวเที่ยวทักท้วง ถามสอไว้ใส่นะ ซุปมะเขือแกงหน่อไม้เบิดแล้วไปอยู่ใส่น้อ ทั้งหมากต้น ทั้งหมากกอก ทั้งพริกเกลือกับปลาร้า ทั้งผักหนังอังยา ทั้งปูปลากะปิ้งปูน มีหลายหลากกะมากล้น แต่งเตรียมไว้ถ้าใส่ผักนะ เย้ยบัวบันไปใส่นอ บ่เห็นมารับแขกซอย คือจังปล่อยให้แต่ข้อย เป็นคนยุ่งยากผู้เดียวนะ ปานนั้นน้อ คือจังเขียวให้ผาเฮ็ดแท้น้อบุญ เว้าขึ้นมา จังแม่นสูญสิได้บุญบ่น้อนี่นะ เอาละน้อน้อเจ้าเว้าไปหลายย้านได้บาป เรียนให้ทราบเพียงเล็กน้อย ว่าตัวข้อยนะ อุกอ่างหลายนั่นล่ะนะ นะ สานะ นั่นแล้ว แม่ใหญ่เอ้ย จังแม่นยากยุ่งยากแนวหาเพิ่นมากินโต โซทั้งเบิดบ่มียัง จังแม่นอ่อนซ่อนหาย บ่สนะสนาย แต่สิหาผ้าข้าวแล่นห้อยหบพันเตา พูดกินได้ใส่ยาว กินแต่มื้อห่อข้าวต้ม ปานนี้ก็บ่เซา จักว่าเบียร์ จักว่าเหล้า ทั้งน้ำเปล่าน้ำอัดลม จมออกมาเป็นลังๆ นั่งกินเต็มเต็นท์ ข้าวลอดซองขนมเส้นทั้งพองกินทั้งพองห่อ พูดกินหลายมากกะรอดสร้างบ่ท้องแตกตายแท้บุ คิดเบิ่งเป็นหยังพ่อใหญ่แม่ใหญ่เอ้ย เฮือนใกล้ชิดติดกันเนี่ย มันมีจัก 10 หลังคาเฮือนเนี่ย มื้อใดข้าวแลงบ่หนึ่งจักเทื่อ บ่หนึ่งจักเทื่อ ยามมื้อแลงก็มาแล้ว แลงนำเฮาจนว่าสิแล้วการแล้วงาน เฮาเหลียกตาใส่ปานใดก็บ่สังเกต เบิ่งแต่เฮือนใกล้กันก็ได้ โอ้ย ก็บ่คือกุ้มอกกุ้มใจแฮงกะดอกกะเดี้ยแท้น้อ หาอันใดมาให้อยู่ให้กินก็บ่อิ่มบ่เต็ม แต่มันยากแม่นสา จักว่าพาเฮ็ดอีหยังดอกเอื้อยก็ได้ บัว บัว เอื้อยเอ้ย เอื้อยบัว อ้าว ก็จักมันจ่มอีหยังกะดอกกะเดี้ยแท้นี่ก็ได้เนาะ บ่จ่มจั่งใดคุณพี่เอ้ย แขกอีหยังก็มาคือมากหน้าหลายตากะดอกกะเดี้ยแท้ เป็นจั่งใดมาหลายปานนั้นติ แขกไปไทยมาก็ได้ ตั้งแต่มื้อห่อข้าวต้มพุ้นเด้เอื้อยบัว มื้อนี้ก็แฮงหลายคักเด้บัดเนี่ย อาหารการกินหาอยู่ให้กินก็บ่ คู่กุกคู่กันอยู่กันกิน จักว่าเป็นหยังมันยากมันมาย ปานนี้ก็เซาเฮ็ดมาซะแปลงละ เอา เย้ย สิเซาเฮ็ดจั่งใด เอาน้ำขุ่นไว้ในน้ำใสไว้น้อง ก็ธรรมดาแล้วล่ะ มันยากก็ได้ เป็นบุญเป็นงานก็จั่งซี้ล่ะ อีหล่าอย่าปากอย่าจ่ม มันสิบ่ได้บุญ ข้อยละเกิดความรำคาญแม่เย้ย รำคาญหนหวยก็อดเอาทนเอาซะก่อน อันใดก็ยากซุอย่างซุแนวเนาะ คันว่าอาหารการกินว่าซั่น หมูเบิดสามโตเลยเด้ เย้ยบัว เดี๋ยวนี้หั่นน่ะ เบิดสามโตแล้ว บักหุ่งเบิดสามกระสอบแล้วหั่น เอาปาดปานนั้นติเดี๋ยวนี้ น้ำแข็งน่ะเที่ยวมา 10 กว่าเสี่ยวแล้วน่ะ มาส่งน้ำแข็งวับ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 อยู่หั่นน่ะ เออ เบิดเท่าใดก็ซ่างเถาะ บัดนี้เฮาเฮ็ดบุญหาอีพ่ออีแม่ ใจร่มๆ ใจเย็นๆ อีหล่า มันจั่งสิได้บุญตั๊ว โอ้ย ยากสาคักแน่คักจันเนาะ เออ เดี๋ยวเบิ่ง ว่าจั่งใด ได้ยินข่าว ยินข่าวหยังบ่ ข่าวมาแต่ทางใดล่ะคุณพี่ เอ้า ซุมแม่ครัวเพิ่นฝากความมาหามึงตั๊วอีหล่า แม่ครัวเพิ่นฝากความมาว่าจั่งใดล่ะคุณพี่ เพิ่นว่าผงชูรสเบิดแล้ว ว่าซั่นว่านั่นน่ะ เนี่ย มาเว้าให้ข้อยสูนแฮงกะดอก เอ้า กะเดีย สูนเฮ็ดหยัง เอามาคือสิเบิดไวเบิดวาแท้ ผงชูรสก็ได้ ข้อยคือซื้อมาตั้งว่าสองห่อพุ้นน่ะ ห่อ มันพากันไปสะใส่ขี้ดินเล่นติ แม่ครัวก็ได้ เอ้ย ก็บ่ได้สะใส่ขี้ดินล่ะ อันห่อจักบาทซื้อมานั่นน่ะ ห่อละ 5 บาท ตั๊วฉันซื้อมาหั่น ซื้อมาจักห่อ ซื้อมาแต่มื้อวาน มื้อห่อข้าวต้ม ซื้อมาตั้งว่าสองห่อพุ้น โอ้ย ก็สิเบิดแต่มื้อวานล่ะ เย้ว่านั่น ซื้อมาหน่อยมานิดกะดอกกะเดี้ยแท้ เป็นบุญเป็นงานก็ได้ มันก็แม่นนั่นแหล้ว แนวย้านแต่เขาว่าเจ้าของเฮ็ดแนวกินบ่แซ่บเด้ เย้ยบัวก็ขู่หลงขู่หลง มันก็เปียงนั่นตั๊ว เอาจั่งซี้ซะคุณพี่ เอาจั่งใดอีก ให้เจ้าไปร้านสหกรณ์กลางบ้านเด้อ แน่ ไปเฮ็ดหยังอีกบัดนี้ ไปเซ็นเอาผงชูรสน่ะ ให้ไผเซ็น ให้เจ้าล่ะไปเซ็น เซ็นแล้วเจ้าก็ลงชื่อเจ้าไว้พร้อมเด้อ เย้ยบัวเด้อ เอาลงชื่อเย้ยจั่งใด เย้ยเป็นเจ้าภาพน้อยตั๊วอีหล่าเดี๋ยวนี้ ไปเซ็นผงชูรสซื่อๆ หั่น เออ เจ้าภาพน้อยเจ้าภาพใหญ่เขาก็ให้เซ็นดอก เออ บ่แม่นไปซื้อมอเตอร์ไซค์พอสิข้อยนำไปค้ำประกันปานนั้นเด้อ เย้ยบัว เดี๋ยวนี้ ก็บ่ได้ค้ำประกัน ผู้ใดก็เซ็นได้ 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 อีกอย่างหนึ่งนั่น เย้ยบ่เป็นคนบ้านนี้ซะนี่ เย้ยย้านเพิ่นจำเย้ยบ่ได้ จำหน้าบ่ได้ซะนี่เดี๋ยวนี้ เออ ว่าหนีไปเอาผัวแต่น้อยๆ พุ้น ก็จั่งซั่นตั๊ว กลับขึ้นมาย้านเพิ่นจำเจ้าของบ่ได้ จ้า เฮ้ย แต่แม่นเป็นไห้เป็นเฮือนเนาะ เป็นไห้เป็นเฮือนจั่งใด เงินติดถงติดไทอยู่ก็บ่มี จัก 10 บาท 20 บาท สิก็ซื้อแทนน้องแทนนุ่งจักห่อสองห่อบ่ได้ สิซื้อผงชูรสน่ะ เอาก็บ่มีล่ะ ไปใส่เบิดบ่ เตรียมมานำติ บ่ได้เตรียมมานำล่ะเนาะ อุ๊ย มาสั่งว่า ก็ว่าเอานำเจ้าภาพใหญ่เพิ่นล่ะ หวังมานำบ่หน้าเพิ่นล่ะเนาะ ก็ฮู้จักว่าเป็นเจ้าภาพใหญ่อยู่ดอก บัดเจ้าออกเกตพันก็จะจุดปุดจุดเกตพัน อันใดก็บ่ติดตรงติดไทมาเนาะ คุณพี่ก็ได้เนาะ เอาจั่งซี้ เอาจั่งใด ไปเซ็นไว้แล้วก็ลงชื่อข้อยไว้ก็ได้ดอก ไป คันบ่ลงชื่อเจ้าของ ลงชื่อมึงไว้ติ เออ เอาบ่ยากดอก ซั่นนะ สิลงชื่อมึงไว้เด้ออีหล่าเด้อ ไปลงชื่อสันไว้เด้อ เย้ยบัว ไปเซ็นเอาห่อละ 5 บาทคือเก่าเด้อคุณพี่เด้อ เดี๋ยวเบิ่ง แม่นหยังอีกบัดเนี่ย ยินข่าว ยินข่าวหยังอีกบ่ ข่าวมาแต่ไส แม่ครัวฝากความมาอีกนั่นล่ะ เอามาฝากมาดูแต่แม่ครัวก็ได้ ฝากมาว่าจั่งใดล่ะ เย้ยบัว น้ำปลาเบิดแล้ว ฮะ น้ำปลาหมดแล้ว สามสี่ขวดก็หมดแล้วติ แม่น แม่นเพิ่นพากันเอาไปใส่อีหยังล่ะ ซุมแม่ครัว เอาก็ใส่อยู่ใส่กินเลี้ยงพี่เลี้ยงน้องนี่ล่ะ ป๊าด มากินเค็มกะดอกกะเดี้ยแท้เนาะ แม่ครัวก็ได้ สิบ่ใส่เปียเบิดบ้านเบิดเมืองซะเลย อันใดก็บ่เปียงบ่พอ เบิดอีหลีติคุณพี่ จ้า คันเบิดแล้วก็ขึ้นไปเอา ขึ้นไปเอา ขึ้นไปเอา ขึ้นไปเอาใสอีก ตั้งอยู่หัวบ่อนนอนข่อยพุ้น ขวดน้ำปลาน่ะ ไปไว้สูงกะดอกกะเดี้ยแท้ ก็ไปไว้เนี่ย เสียใจมันปานนั้น ซุมแม่ครัวมื้อเช้าสันตื่นขึ้นมา บักต้นสันเสียสองหน่วยพุ้นเด้อ มื้อแลงก็สิติดกล้องวงจรปิดไว้อยู่ โอ้ย ผู้ใดลักเอาอีหยังก็สิเห็นเบิดละ เปิดเบิ่งนั่นนะ จะแม่นทันสมัยเนาะมึงก็ได้เนาะ เอามันถือกาเด้อคุณพี่ มีจักกา เอาหลายกาอยู่สันตั้งปนกันไว้น่ะ คันแม่จ่าลุงท้องน่ะ เอาลงมาสู่เพิ่นกินเด้อ เออ คันทิพรสกับปลาหมึกสองกานั่น เจ้าของสันลงมาเป็นเด็ดขาดเด้อ เย้ยบัว เป็นหยัง เขาไปจะกินแง้วแล้วบุญพุ้น โอ้ย สองกาซุมียี่ห้อ โอ้ย ซื้อกินใหม่ก็ได้ดอก กะลาน้ำปลาซื่อๆ นั่นน่ะ มันบุญแล้วตั๊ว คนเอาของมียี่ห้อมาทานนำนั่นน่ะ เสียงไว้หั่นล่ะ บ่ต้องเอาลงมาดอก เออ เออ ไป ขึ้นไปเอาเด้อ จ้า จ้า ไปขึ้นไปเอาซะคุณพี่ อันเดี๋ยวเบิ่ง แม่นหยัง ยินข่าว ยินข่าวหยังอีกบ่ ข่าวมาแต่ทางใดอีกล่ะ บ่แม่นซุมแม่ครัวดอกบัดนี้ ซุมใด ซุมไทแขกผู้มาร่วมการร่วมงานนี่ล่ะ อ๋อ ซุมไทแขกมาแต่บ้านใดล่ะเอื้อย บ้านเฮานี่ติ บ้านเฮานี่ล่ะ แต่ว่ามาแต่คุ้มพุ้นเด้บัดนี้ คุ้มใด คุ้มโรงเรียน โอ้ คุ้มโรงเรียน แม่น มาแล้วเจ้าหาข้าวหาปลาให้เพิ่นกินไปล่ะเอื้อยบัว หาแล้ว หาแล้ว หาแล้วติ จ้า เพิ่นเมียไปล่ะ ยังบ่ทันเมียตั๋ว เออ คันมาจังซั่นน่ะ เจ้าได้ยินความเว้าความว่าอีหยังเพิ่นเว้าพื้นข่อยจักหน่อยว่าซั่นดอก เอา เพิ่นก็เว้าอยู่ แต่ว่าเพิ่นบ่ได้เว้าพื้นดอก เพิ่นบ่ได้เว้าพื้นติ เพิ่นบ่ได้เว้าพื้น เพิ่นเว้าหยังล่ะคุณพี่ เพิ่นย้องมึงตั๋ว เอา ย้องสันเนี่ย แม่น ว้าย ย้องว่าจังได๋ มันคืออยากได้ยินแต่คำย้องน่ะ เอา เพิ่นมาเห็นนี่ล่ะ มึงจัดการจัดงาน เออ ทำบุญแจกข้าวหาอีพ่ออีแม่นี่ล่ะ เพิ่นว่ามาเฮ็ดของเฮ็ดคือ นั่น เออ อาหารการอยู่การกิน จังซี่ก็อุดมสมบูรณ์ อันใดก็บ่ขาดบ่เขิน จัดการจัดงาน กองบุญกองกุศลก็ใหญ่โตมโหฬาร เพิ่นว่าผู้ตายไปนั่นสิได้บุญอยู่ดอก อีพ่ออีแม่เฮาสิได้บุญอยู่ดอก มึงแฮ่งสิได้บุญหลาย เพิ่นว่านั่นน่ะ เจ้าได้ยินมาจังซั่นติคุณพี่ ก็ได้ยินจังซั่นตั๋ว ว่าข่อยเฮ็ดบุญหาอีพ่ออีแม่มื้อนี้ อาหารการกินก็อุดมสมบูรณ์ดี จ้า พี่น้องป้องปายก็อิ่มหนำสำราญ จ้า งานใหญ่งานโตอลังการหลายว่าติ จังซั่น หม่องนี่แหมเอื้อย หม่องใด หม่องว่าผู้ตายคือสิได้บุญแท้ อีพ่ออีแม่คือสิได้บุญ มึงได้ยินเต็มสองหูอีหลี ก็ได้ยินเต็มสองหู นั่นตั๋ว มึงบ่ได้ตั๋วกูตั๋วเอื้อย เอา กูสิตั๋วเฮ็ดหยัง มันย้องกูติ ก็ย้องตั๋ว ย้องว่าอีแม่อีพ่อสิได้บุญว่าติ เออ นั่นล่ะ เอ้า เป็นบ้าซะเด้ คนย้องสิบ่ดีใจ สิมาไห้เฮ็ดหยังบัดนี้ เอา เป็นหยัง กูปลื้มปี๊ม โอ้ย มึงก็ได้เนาะ จะแม่นหลายอารมณ์ฮ้ายมึงเนาะ ดีใจหลายเอื้อยเอ้ย เออ เอื้อยก็ดีใจคือกันนั่นล่ะ คันเพิ่นย้อง เพิ่นยก เพิ่นย่อนั่นน่ะ อีพ่ออีแม่เฮาเฮ็ดบุญหามื้อนี้ จ้า เพิ่นก็สิได้บุญได้ขึ้นสวรรค์ชั้นฟ้าวิมานแก้วแซวดาวไปจังซั่นติคุณพี่ ก็พุ้นแล้ว โอ้ย พ่อเอ้ย แม่เอ้ย มื้อนี้ลูกเฮ็ดบุญแจกข้าวหาแล้วเด้อ มารับเอาเด้อคุณพ่อคุณแม่เด้อ บุญกุศลอีหยังก็ได้ มารับเอาเด้อ เออ เพิ่นก็มาแล้วล่ะ เพิ่นนั่งอยู่ข้างกองบุญพุ้นล่ะ คือสิยิ้มเปื้อยๆ เนาะ ก็ยิ้มเปื้อยๆ พุ้นล่ะเนาะ เพิ่นดีอกดีใจเนาะ เดี๋ยวเบิ่ง แม่นหยังอีก มึงเอากุญแจไปเปิดห้องนอนกูเด้อ ไปเอาหยัง ไปเอาเบียร์มาจักสามลัง ไปเสี่ยงไว้เทิงพุ้นจุดนี้ เบียร์เสี่ยงไผก็ว่าหั่นน่ะ เสี่ยงผัวข่อยนี่ล่ะ เอ้า คือว่าจังซั่น คือได้เสี่ยงผัว เอ้า มันหมู่มา มันก็หาแต่เหล้าแต่เบียร์ไปสู่กันกิน กินแล้วมันก็นอนเอเลียดอาลาดน้ำเลี้ยเหียโยดโยดอยู่ เพิ่นบ่ได้ย้อนได้ย้อง ก็เลยไปเสี่ยงมื้อแลงจังสิให้กิน โอ้ ซั่นเด้ จังซั่นล่ะว่าติ คันไปเอา เอาลงมาจักสามลังได้เอื้อยเด้อ เอาลงมาสามลัง เอามาแล้ว ซะก็ใส่ให้ผู้ละสองขวด สองขวด ใส่ถุงยางให้ซุมคุ้มโรงเรียนกินไปนำทางเด้อเอื้อยบัวเด้อ ปาด เว้าถืกข้อ ขอกินบ่ที ของดีอยู่ก้น ขอให้นั่นเฮ็ดนี่บ่แพงเนาะ เบิ่งเนาะ จังแม่นมักย้องเนาะมึงเนาะ บ่แม่นมักย้องดอก น้ำใจ น้ำใจ โอ้ย น้ำใจ เอากุญแจไปเปิดอันเหล้าเด้อ เอา แม่นหยังอีก สิเอาเข้าไปสีติ บ่แม่นเข้าไปสีดอก แม่นหยังอีก ไปเอาขางัวห้อยอ้นต้นไว้หั่นมา แม่ นั่งลงมาหั่น บัดนี้กูนำหาเบิดเช้า เอาไปเสี่ยงไว้เทิงเหล้าพุ้นติบัดนี้ ทีแรกกูว่าไว้แต่ใส่โต๊ะกินนั่นล่ะ เออ กูเห็นคุ้มโรงเรียนย้อง กูก็เลยสิมาปาดให้คุ้มโรงเรียนซะนี่ ให้ผู้ละจักโล ให้ผู้ละเคิ่งโลก็พอละ เอาผู้ละเคิ่งโลติ เออ ใส่ถุงยางให้เพิ่นได้เอื้อยเด้อ ลาบปากคุ้มซุมโรงเรียนคักๆ เนาะบัดนี้เนาะ เออ ก็จังซั่นเนาะ มันก็มีจิตมีใจ เออ แล้วก็คนย้องคนย้อเนาะ สั่ง บ่ยากดอก บ่ยากดอก สิจัดสิแจงเองดอก ไปเฮ็ดไปทำซะคุณพี่ เดี๋ยวเบิ่ง แม่นหยังอีกบัดเนี่ย โอ้ย อย่าฟ้าวไป แม่นล่ะ เว้าบ่ทันจบ อันใดอีกเอื้อย เอ้า จังซี่เด้อีหล่าบัดนี้ ว่า ว่างั้นคุ้มโรงเรียน จ้า บัดนี้คุ้มวัดเด้บัดนี้ อยู่ฟังทางพี้ เต้นฟังทางพี้ เออ คุ้มวัดติ คุ้มวัดตัวอีหล่า เป็นหยัง เพิ่นว่าจังใดคุ้มวัด เอา คุ้มวัดเพิ่นบ่ได้ย้องมึงตั๋ว บ่ได้ย้อง เพิ่นว่าจังใดซั่นเอื้อย เพิ่นเว้าพื้นมึง ฮะ เพิ่นเว้าพื้นมึงสิเด้อเดี๋ยวนี้ เอา บ่แม่นมึงหูฝาดซื่อๆ ติ หูฝาดจังใด๋ ได้ยินเต็มสองหูนั่นตั๋วเนาะ คุ้มวัดจังใด๋ เพิ่นสิเว้าพื้นคนเป็น เป็นหยัง เพิ่นก็เข้าวัดเข้าวาจำศีลภาวนาแต่คุ้มวัด อ่ะ ก็จักล่ะ คันว่าคุ้มวัดเว้าน่ะ มันเว้าว่าจังใด๋ เพิ่นว่ามึงขี้ถี่ ว่าข่อยขี้ถี่ จ้า ได้ยินเต็มสองหูนี่ติบัว ได้ยินเต็มสองหูนั่นตั๋วเนาะ คันมึงได้ยินเต็มสองหูซั่น มึงจื่อหน้าได้บ่บัว เอาไปหยังอีก มันนุ่งเสื้อลายใด มันนุ่งสิ้นสีใด มันนั่งอยู่ไส มึงซี้บอกกูดู กูสิไปด่าคอมัน เอา สิไปด่าเพิ่นจั่งใด เพิ่นว่ามึงขี้ถี่ในที่นี้ หมายถึงว่าอาหารการอยู่การกินจั่งซี้ มีแต่ถ้วยเปล่าจานเปล่าซั่นนี่ เย้ย เบิ่งนำเพิ่นมันก็แม่นคือคำเพิ่นเว้าเพิ่นว่าน่ะตั๊ว บ่แม่นอิจฉาตา ถ้วยเปล่ามันก็มีอีหลี จานเปล่าก็มีอีหลีนั่นตั๊ว มีบ่มีก็สิเป็นหยัง อันใดมันขาดมันเขินก็จัดแจงจัดแจงว่าติอีหล่า สิไปเคียดไปขมให้เพิ่นเฮ็ดหยัง บ่เคียดบ่ขมจั่งใด อันไหนบ่เพียงบ่พอก็เอิ้นเอาไปหยัง แม่ครัวเขาก็เสิร์ฟอยู่เบิดมื้อเบิดเว็นนั่นตั๊ว เพิ่นก็บ่กล้า เอิ้น อยากเว้าพื้นเว้าขวัญคนซื่อๆนี่แหล้ว เอามาสร้าง มันเป็นหน้าจั่งใดล่ะ อีใดมันมาเว้าพื้นกู มึงซี้ให้กูเบิ่งเด้อบัว กูบ่สูนกระดอก เอา เบิ่งมือกูเด้อ เบิ่งมือกูเด้อ เอา ซี้ไป ซี้ไป พูน พูน มึงก็ซี้จั่งซั่น กูสิเดาถูกหรือ จั่งใดอีกวะนี่ มึงก็บ่ซี้จั่งซี้นี่ มึงซี้จั่งซี้เนี่ย ซี้จั่งซี้ ซี้นิ้วเดียวมันซี้บ่ได้ มันสิถูกผู้ใดผู้หนึ่ง โอ้ ว่านั่งอยู่คุ้มนั่นแม่นเบิดติ เอา ก็แม่นเบิดนั่นตั๊วเนาะ ปาด มันคือปากเปลี่ยนกระดอกกระเดี้ยแท้คุณยาย อันใดก็หาให้อยู่ให้กิน บ่จูบปากจูบคำจักอย่างจักแนวตั๊วแม่เอ้ย บ่เพียงบ่พออีหยังก็คือบ่เว้าบ่จา มาหาเว้าพื้นเว้าขวัญอีหยัง เอา ละ กระดอกกระเดี้ย เอาละ เอาละ สร้างเพิ่น ปาดทีเด้อ ปาดทีโท สิไปเว้าไปจ่มหยัง ข้อยถามมาเจ้าเนี่ยเถาะ เอา มาเจ้ามากินมาทานนำข่อยนี่ แม่นเจ้าทานนำข่อยหลายปานใดก็ คันว่าพออกพอใจเนี่ย มาเอาคืนเลย เงินทานมาเอาคืนเลย มาเอาคืนเลย เอาแพง เอาแพงสีไปหยังคือส่งโหวกเหวก ว่าแม่นเป็นเรื่องเป็นราวหยังกันก่อนนาง เอา มันเป็นจั่งใดก่อนล่ะ ก็สูนนี่ล่ะ สูนเรื่องอันใด สูนซุมมากินมาทานเนี่ย เขาเป็นหยัง เป็นหยังข่อยบ่ปากบ่เว้าดีๆ มาหาเว้าพื้นน้องพื้นนุ่งเฮ็ดหยังไอ้ทิด เอา มึงเคียดให้เพิ่นติล่ะ ก็ว่าแต่เคียด แล้วก็ต้องเข้าไปเต้นย่องคอเอาพุ้น สิไปเต้นย่องคอเพิ่นจั่งใด เพิ่นเว้าความจริงซั่นเด้แพง ความจริงว่าจั่งใด อ้ายเลาะไปทั้งเต็นท์ทั้งครัวหมดแล้ว คันว่าโต๊ะจีนก็มีจานเปล่าๆ ถ้วยเปล่าๆ คือคำเพิ่นเว้าเพิ่นว่าตั๊วล่ะแพง ก็มีแต่ถ้วยเปล่าถ้วยแปน แต่บ่เห็นหรือบ่สังเกตเบิ่งติ ซุมผู้เฒ่าผู้ย่าผู้หญิงน่ะสังเกตเบิ่งตาหมาก ตาหมากก็สิหมากภูบุรีเป็นธรรมดาซั่นตั๊ว มันก็มีอยู่หั่นล่ะ หมากภูบุรีก็ได้ คันมานั่งป๊อบแป๊บลง แม่ครัวเอ้ย หาข้าวมาสู่แม่กินซะก่อนเด้อ ก็สินั่งเป็นฟังเทศน์เป็นหมู่อีแพงสีส่วนตัวความเว้า ซุมแม่ครัวว่าจั่งใดล่ะแพง คันกินจนอิ่มจนเต็มน้องก็บ่ปากบ่ปามอีหยังเด้ จมมาจนเต็มพาเพิ่นไอ้ทิด เฮ็ดจั่งใด กินได้สองคำสามคำ งวกมาทางขวาเนี่ย พ่อเฒ่ากูอยู่เฮียนสิได้กินหยังน้อ เป็นห่วง หลานกูอยู่เฮียนสิได้กินหยังน้อ ก็จั่งซั่นตั๊วเนาะนี่ก็ได้ เฮ้ย ก็แม่นเป็นโพดเป็นโพ คันเป็นจั่งซี้มันก็เบิดจนตัว จะบ่เบิ่งหรือหั่นน่ะ เอามาห่อ จากต้ม จากแกง จากลาบ จากก้อย ขนมเส้นก็บ่เอาต้อนๆ เอาฮอดน้ำพร้อม มันก็มีแต่ถ้วยเปล่า ตะก้นห่อเอาเบิด อันแนวห่อมันก็เป็นเศษเป็นเดนเท่าใดแจกวานท่านแล้ว อย่าสิไปจ่มนำก้นเถาะล่ะ มันเสียบ่ได้บุญเด้แพง คันเป็นจั่งซี้บ่เฮ็ดแม่มันดอก เอา บุญ สร้างว่าแต่นี่ก็ได้ เย้ยบัวเอาไม้มาให้ข่อย เย้ยบัวเอาไม้มา ข่อยบ่เฮ็ดแม่มันดอกบุญน่ะ เอาไม้มา คือว่าจั่งซั่นอีหล่าสิเว้าหยังอีกบัดนี้ ฮัลโหล ฮัลโหล ดังไปเย้ย เออ ดังแล้ว ดังแล้ว เว้า ฮัลโหล แม่นหยังอีกบัดนี้ ดังแล้วเนาะ ดังแล้ว ดังแล้ว ได้ยินแล้วว่าติ ได้ยินแล้ว ฮัลโหล ฮัลโหล ฉันเพ็งศรีเจ้าภาพใหญ่ขอประกาศนะคะ บุญอุทิศวันนี้อีแพงศรีขอยุติแต่เพียงเท่านี้ ฉันไม่ทำต่อแล้ว ฉันจะนิมนต์หลวงพ่อมาตักบาตรมื้อแลงให้เสร็จสิ้นไปเลย ตักบาตรมื้อแลง ตักบาตรมื้อแลง เช้าจ้า เช้าสิมาตักบาตรยามมื้อแลงจั่งใด ยามมื้อเช้าบ่ยามตักบาตรแพงมึงก็ได้ จะเฮ็ดต่อเถาะไอ้ทิด มันยาก มันยากนำผู้ใด ยากนำสูเนี่ย มึงสูกับผู้ใด สูแม่มันตั้งสองคนนี่ ล่ะ เดี๋ยวกูเป็นอ้ายมึงดาแพง อ้ายข่อยก็บ่เงินเด้อ เอื้อยข่อยก็บ่เงินเด้อ ออกซอยข่อยผู้ละเกต 1,000 เด้อ ก็จั่งซั่น ข่อยก็บอกแล้วตั๊วว่าข่อยบ่มีเงินมีคำ มาเจ้าก็มาบังคับข่อยขายที่ขายทางพร้อม ก็จั่งได้ ตั๊ว เฮ็ดบุญเฮ็ดทาน เห็นบ่ล่ะ เฮ็ดแล้วบัดนี้คันมันผิดพลาดมาเขาก็บ่ห่มไห้ห่มด่าข่อยผู้เดียวตั๊ว เอาตักเตือนปรับปรุงซั่นตั๊ว ก็เหลือมกเหลือใจโพดไว้ล่ะ อันใดบ่เพียงบ่พอก็จัดสรรปันทวนให้มันสมบูรณ์จั่งซั่นตั๊วล่ะ ยามข่อยพิมพ์การ์ดพิมพ์ซองไปข่อยยังมุมเล็บมุมซองไว้อยู่หั่นเด้ มุมหมายว่าจั่งใด ให้มาเฮียนละหนึ่งคนนะ ข่อยว่าอยู่หั่นเด้ มันเป็นจั่งใดล่ะบัดนี้ มามันเฮียนละสองคนสามคนพุ้น บุญศีลกินทานคนก็มามากหน้าหลายตาก็เป็นธรรมดาจั่งซั่นตั๊วแพง โอ้ ก็มากหน้าหลายตาก็แม่นอยู่หั่นล่ะ เขากำหนดใส่เฮียนละคนเนาะ เออ เฮือนละสามคนก็งบประมาณข่อยก็กำหนดบ่ถืกแล้วเนาะไอ้ทิด ก็มาหมดบ้าน เซาซะไอ้ทิด ไปเฮ็ดแม่มันละบุญนั่น สิมาเซาจั่งใดแพง ตอนนี้มันจ่อมันมอมาแล้ว เอาน้ำขุ่นไว้ในน้ำใสไว้นอก การเฮ็ดบุญเฮ็ดทานก็มีการเว้าพื้นทานขวัญ เป็นเรื่องธรรมชาติของปากคนดอกหล่า ให้อดเอาติ อดเอาทนเอา ได้อยู่ได้กิน เพิ่นก็ย่อยกสรรเสริญ บ่อิ่มบ่เต็มจั่งซี้ เพิ่นก็เว้าพื้นเฮาจั่งซั่นเด้ล่ะ อดก็อดซั่นไอ้ทิด เหลียวเบิ่งหยับมาทางอ้าย ให้ข่อยไปเฮ็ดหยัง ตอนนี้พระเจ้าพระสงฆ์เพิ่นมาเรียบร้อย เพิ่นสิขึ้นเทศน์ มึงจะเป็นเจ้าภาพใหญ่เจ้าภาพโตจั่งซี้ ย่างเข้าไปจุดธูปจุดเทียนให้อ้ายจักบาดแหน่ล่ะ มันเกี่ยวกับเจ้าภาพอยู่ติ เจ้าภาพใหญ่อีแพงสิย่างเข้าไป พิธีจั่งสิเริ่มได้ตัวล่ะ ถ่าอีหล่าผู้เดียว โอ้ ข่อยเป็นเจ้าภาพนะ ข่อยต้องไปจุดธูปจุดเทียน อยู่โต๊ะหมู่บูชาไหว้พระรับศีลซะติ ไอ้ทิด จั่งซั่นตัวแพงมันจั่งถืก โอ้ย อย่าให้น้องย่างเข้าไปถอมหม่องหั่น ไอ้ทิด น้องย่างเข้าไปบ่ได้ดอก มันเป็นหยัง ข่อยสิเหยียบหัวผู้เฒ่าซุมเนี่ย สิไปเหยียบหัวเพิ่น ย่างไปนี่ เพิ่นก็สิหลีกก็สิหลบให้ตัว แม่นหลีกก็บ่หวิดดอกไอ้ทิด บ่หวิดแน่นอน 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 เหลียวเบิ่ง แม่นหยัง หันหน้ามาทางอ้าย มึงก็หน้าแดง ไปลักกินเหล้าติบาดนี้ ดูถูก เฮ็ดจั่งใดกิน ซื้อกินคักๆ เนี่ยลูก คันว่าซื้อกินจะต้องเมา บ่เมาดอก หมดจักขวด ข่อยเบิดขวดเดียวหนึ่ง จักขวดจั่งสิเมา สี่ขวดพุ้นจั่งเอาอีแพงอยู่ คันขวดเดียวน่ะ สันบ่สะเม็นดอกไอ้ทิด เออ เอาจั่งซี้สะกุล เอาจั่งใดเจ้าภาพใหญ่ เจ้าก็เป็นเจ้าภาพรวมคือกันล่ะ ว่าจั่งใด ทั้งพระทั้งสงฆ์อะ มอบหน้าที่ให้เจ้าดูแลแทนน้องแทนนุ่งซะเด้ออ้ายเด้อ มอบหมายทุกสิ่งทุกอย่างล่ะว่าติ ข่อยสิดูแลทั้งพี่ดอก ข่อยสิต้อนรับแขกอยู่ทั้งพี่ดอกเด้อเอื้อยอ้ายเด้อ บัวเอ้ย อ้ายคือบอกให้มึงดูมึงแลอีแพงสี มึงเป็นหยังคือปล่อยปละละเลยน้อง ตอนนี้น้องกินเหล้าเมาสุราเด้บัว อ้าว บอกใส่หูเลยตัว จะได้ไปกินเหล้าเมายาบัดนี้ไอ้ทิด ยามมื้อเช้า มาสร้างเป็นแท้บัดนี้ แต่ว่าก็แปลก ยามมื้อเช้าก็แม่นผัวใหม่ๆ จั่งซี้ ก็แม่นเมียจั่งซั่นนี่ล่ะ โอ้ย บ่อายบ้านอายเมืองเพิ่นแท้เนาะบัดนี้เนาะ เมากล่อมกันโดยเฮ็ดจั่งซี้ เฮาสิอายผู้อายคน เอาจั่งซี้บัว เอาจั่งใดไอ้ทิด ดึงอีแพงสีเข้าไปสงบสติอารมณ์ในบ้านในเฮือน จ้ะ อย่ามาเพ่นพ่านกับแขกกับคน อ้ายสิไปทั้งพระทั้งสงฆ์ก่อนเด้อบัวเด้อ มันคือยาก สั่งตับสั่งปอด มันแต่ละเฮ็ดบุญนี่ก็ได้ เอาแพง บุญกะบุญเฮือนเจ้าของ แพงสี ซ้ำบ่หนำกะเป็นเจ้าภาพใหญ่พร้อมตัว แพง สบายกินเหล้ากินยาซื่อๆ กะมาห้ามมาหวงนี่แม่ เอา ผู้ใดห้ามกูกะว่าย่านหัวตับหัวปอดมาเด้อ กูจะกิน เอา กูจะกิน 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 กึ๊บ แพง กึ๊บ กึ๊บ แม่มึงว่านี่ปานหายหนูบ่นี่ คือปวดคือโพดเจ็บมาห้ามดีเจ็บคนเนี่ย เอาแพง ผู้ใดล่ะ เอาแงก แงกมาพี่ แงกมาทางพี่ แงก เออ แงก แงก แงกภาษาหยังว่าแงก มึงก็ใช้คำว่าแงก งวกมาพี่ งวกมาพี่ งวกแงก เออ งวกมา งวกมา เอางวกมา เออ งวกมา งวกมา เอาใส่ละงวกไปแล้วเด้เนี่ย แม่นผู้ใดล่ะ มา เอ้า งวก งวกแงก มึงจำกูบ่ได้สันติเด้อเนี่ย ไผล่ะเนี่ย เหรอ เอาไอ้บัวนั่นตัวเนี่ย พี่สาวมึงนั่นตัวเนี่ย เอาบัว เออ มึงติเอ้ย แล้วก็กูนี่แหละ เบิดตนเบิดโตนี่แหละ เอามึงมานำกันจักคน เอ้า ก็มาผู้เดียวนี่แหละ บ่ได้มาพ่อสามพ่อสี่ดอก เอากูคือเปลี่ยนเห็นมึงย่างซ้อนกันมาสี่ห้าคน พุ้น สิมาซ้อนสี่ซ้อนห้า มาแต่ไสผู้เดียว ผู้เดียว เอาแม่นกูตาลาย ก็แม่นมึงตาลาย ว้าย ก็เดี๋ยวนี้ โอ้ ว่าเจ้าของเมาเหล้า กินเหล้าเมาเหล้า เมาเหล้าติเดี๋ยวนี้ โอ้ย เป็นมึนๆ มึนเวียนจังได๋ คือสิล้มสิตั้งนี่ล่ะ เอา เอา คุณพี่ เอาอีหล่า เอื้อยบอกใส่หูแล้วตัวล่ะ บุญศีลกินทานแล้วจังกินบ่ได้ติ มากินเหล้าใส่การใส่งานจังซี่ มันก็เสียการเสียงานนั่นตัว กินกะเงินข่อยซื้อดอกเอ้ย เอากะเงินมึงซื้ออยู่ ข่อยบ่ได้ไปเอาเงินกองกลางดอกมาซื้อ เงิน อายบ้านอายเมืองเพิ่นติ เอาสิไปอายผู้ใด อายแขกอายคนเพิ่นติ เอาอายหยัง บุญกะบุญเฮือนเจ้าของ คือบ่เอาหน้าพี่เอาหน้าเอื้อยหน้าอ้ายไปนะก่อนเดี๋ยวเนี่ย เอาเจ้าอายผู้ใดก็ได้ เจ้าภาพเมาเหล้าจังซี่นี่ ไทแขกเพิ่นอยู่จังได๋ คือบ่คิดบ่เคียงเบิ่งแหน่ เอา คือบ่คิดเบิ่งแหน่ก่อนเดี๋ยวเนี่ย มาเว้าผิดหูกูแฮงแท้บัดเนี่ย อ้าว ปาดโธ่ ปาดโธ่ ก็จังบอกใส่หูแต่มื้อประชุมบุญกันพุ้นตัว กินก็มีสติอยู่ตัว บ่ได้ไป มีสติมันก็บ่เต็มร้อยคือเก่านั่นตัว เต็มร้อยบ่เต็มร้อยก็สิเป็นหยังเดี๋ยวนี้ คือบ่รู้จักอดจักทน เอา กินซ้ำนี่นึงก็สิมาห้ามมาหอกระดอกกระเดี้ยแท้เอ้ยบัวเดี๋ยวนี้ ก็ห้ามก็แต่มื้อบุญนี่ล่ะ มื้อบ่บุญก็บ่ได้ห้ามดอก บุญบ่บางอย่างหยังก็กินมันก็จังมีกำลังใจตัว บุญบ่มีเหล้ามียามันสิแล้วเป็นหรือ มึงจะมาห้ามมาหอกูเด้อบัว มาสร้างเป็นแต่อีหล่า สร้างเป็นแล้ว มึงสิเอาหยังล่ะ มันคือสิฮ้ายสิฮ้องกระดอกกระเดี้ยแท้ บ่เกรงใจพี่เกรงใจน้อง อันนี้บุญกับบุญเฮือนข่อยเด้อ ข่อยเป็นเจ้าภาพไง มึงจะมาขึ้นเสียงใส่ บ่เกรงใจพี่เกรงใจน้อง เกรงใจแขกเกรงใจคน คือบ่เกรงใจดวงจิตวิญญาณของอีพ่ออีแม่เนี่ย ดวงจิตวิญญาณของอีพ่ออีแม่มาฮอดมาถึงมานั่งฮ้องนั่งไห้อยู่ข้างกองบุญพุ้นติ ปาดทีโธ่ ปาดทีโธ่ มึงจะมาตะคอกใส่กูเด้อ ปากขึ้นก็มีแต่ว่าเฮ็ดบุญหาเพิ่น เพิ่นสิพอใจรับอยู่ติ มึงจะมาใส่กูเด้ออีบัว มึงจะให้อารมณ์กูขึ้นนะบัดนี้เด้อ กูสิบอกให้เด้อ เอาปาดโธ่ ก็ย้อนเฮ็ดบุญหาพ่อหาแม่ แต่คนจังได้เว้าพื้นเว้าขวัญ เฮ็ดบ่ถืกบ่ต้องบ่ควรก็เว้าพื้นก็ธรรมดานั่นตั๊ว ปาดจิโต ตายไปแล้วก็หาอยู่หากินเอาบ่เป็น หาอยู่หากินอะไร คนตายไปแล้วมาสั่งเว้าสั่งว่าแท้ มันคือยากแต่นำลูกนำเต้ากะดอกกะเดี้ยแท้ ยากแต่นำที่นำทาง ยากอดเอาทนเอาไปหยัง หน้าที่ลูกหน้าที่เต้าตั๊ว หน้าที่ลูกหน้าที่เต้าก็เฮ็ดให้อยู่พอปานนี้ตั๊ว เออ มายากโพดยากโพดให้ยากนำที่นำทาง ยากนำใบเบี้ยเผาผีเผาขี้ เอาปาดโธ่ ปาดโธ่ มันหลวงมันหลายก็ใครตั๊ว ที่ปานนี้ ซ้ำหมาดิ้นตายตั๊ว มาสั่งก้าวปากก้าวเว้าก้าวว่าปานนี้แต่หึ มึงบ่พอใจมึงก็หนีเมียบ้าน มึงบ่ต้องมาเฮ็ดนำข่อย ไปหนี หมาเนี่ย นี่ ฟังเอาเด้อพวกพี่น้อง คนจองห้องมันอวดเก่ง ฮอดบ่ย่ำบ่เก่ง ย้านย้อนไผซ้ำดีดี โพดมันนี่ดอกเก่งหลาย เถียงฮอดเอื้อย เถียงฮอดอ้าย สั่งบ่ย้านกากกินหัว เก่งเกินตัว น้อเกินตัวโพดพาโลอีผีบ้า ยืนค้ำแอวมือสีหน้า จ้อนสินเถียงทืบตีนใส่ จักมันเก่งได้ผู้ใด เถียงกับคนจนตาตี พ่อหลอปานหมาบ่ถืกไล่คุมนะ บ่อายขวาง บ่อายคุมสุมพวกไทยมง ทั้งปะลุงอาวอา ผู้ยาพงกะวงเสือ เหลือใจหลายแท้นอลา มาบ่สมเอื้อยเลี้ยงยาก แอวเอื้อยเป็นขี้คันขาก ย้อนหนุ่มพายคันเกีย น้องประคองเลี้ยงซอยเมียแล้ว บ่เคยสอนให้ก้าวร้าว บอกสอนแต่แนวมันดี มีสัมมาคารวะ บ่ขึ้นเสียงกะเถียงโต ใหญ่เป็นผู้นอเป็นเผ่า สูงเพียงกันผัดแจกใส่ โพดเป็นตาข่อยเหลือใจ สร้างบ่ควรนอบ่ คำมาเถียงโต้ตอบพี่สาว เจ็บในสวงปวดเจ้า เจ้าเอาน้องว่าให้เสียใจ เว้าซ้ำนี่มึงก็เสียอกเสียใจซั่นติ บุญก็เฮ็ดนำกันตั๊ว อันใดก็ปรึกษาหารือกันตั๊ว สิมาฮ้องมาไห้มาด่ากูเฮ็ดหยัง กูเป็นเจ้าภาพใหญ่เด้อ น้ำตาไหลกะลินน้อง โอ้ย ใจขาดใส่เฮียนกูซะเนาะ น้ำตาไหลกะลินน้อง พองอยากอายกะลุงป้า อย่ามาฮ้องไห้ใกล้ขันอยู่นี่เด้อ เอาไปเยียบไปแหงดอกเด้อ ลูกไผก็ได้ ลูกเขยก็ได้เด้อ จะมาฮ้องหยัง หนีกันมาพร้อมใจ หนีลงเฮียนลงศาลบ่ต้อง มึงสิเอาคืนบ่เงิน 7,000 ไป หมาเนี่ย น้ำตาไหลกะลินน้อง พองอยากอายกะลุงป้า คิดขึ้นมามันปวดร้าว เจ็บในใน น้ำตาไหลกะนองนอง พองอยากอายกะลุงป้า คิดขึ้นมามันปวดร้าว เจ็บในในใจเอื้อยพี่เด้อ คิดเห็นเขาอมความดีอาบแสตาสากองเข้าไปหาเจ้าพ่ออยู่นะ เมียอยู่นะ ตอนนั้นเพียงศิลา บ่ฮู้เลี้ยงได้เลี้ยงสา เคยหาบคนออกไปนา ยามน้ำนองเนาะไหลล้น หาบแข้งฝนดอกแข้งฟ้า เสถลาตะคุมขัวเมือนขี้ตม ภาพตาตกลงขัว เอื้อยฟ้าวคว้าวตา น้องย่านนางลาสิหลุดมือ ละเหลือใจเด้ เฮียงคิดไปใจเฮียง เป็นดอกว่างเวิง คิดถึงพ่อแม่ ผู้ตายไปเด้น้อ ย่านหลายเด้ ย่านเพิ่นน้อ น้อเสียใจ อันเพิ่นนั้นดอกหวนหู น้ำตาคู่น้องหำแก้ม แนมเป็นรูปภาพถ่าย กอบรูปพ่อแม่ผู้ลาวตาย เอาวางกายถึงไว้หม่องกองบุญ ตั้งสาดเสื้อหมอน พ่อแม่เอ๋ย เจ้ากะคงสิบ่ฮู้หนาวฮ้อน แล้วเนาะพ่อเจ้าก็ได้ แล้วเนาะแม่เจ้าก็ได้ อย่าเสียใจกะเด้อยาย ลูกดากันใส่งานเจ้า มากินสานั้นพาเข้า ลูกหามาหน้าผาสาท อนุญาตให้ลูกเต้าแน่เด้อเจ้าพ่อแม่ฉัน พอแต่ว่าเท่านั้นก้มกราบรูปของบิดามารดา จุดธูปเทียนขอขมาอธิษฐานแล้ววันน้อ ตักน้ำหอมน้ำขมิ้นรินเทลง สงดูกพ่อ สงดูกแม่ ตาเหลียวจ้องกะส่องเหลือเห็นอัฐิของแจ่มเจ้า แห้งคอเบ้าอาบน้ำตา จื่อไว้เด้อทุกทั่วหน้า ศรัทธาท่านผู้ทำบุญหากลงทุนจัดงานแต่งทานพลาซอย อย่าได้เป็นเครื่องอันข่อยเสียง่อยเหงา บ่เข้าท่า สิบ่เกิดบุญพลา อานิสงส์สิบ่ได้ ให้จำไว้นะ สายมา โอ้ยน้อ โอ้ยนา โอ้ย โอ้ย คำแมวหวาดแข้วยิง นี่จั่งแม่นแนวนำยิง หัวกะเบาปากกะลาย บ่อายบ้านคันเพิ่นสูน ผู้หญิง โอ้ย ผู้หญิงนี้จั่งแม่นความคิดบน ใจบ่ทุนใจบ่หนัก ได้พลาดเพคะเสียหลักย้อน ปากไว้ขอบใจฮ้อน บ่สังวรระวังลิ้นเลยเสียศีล กะพลาดล่วงยังบ่คิดกว้างกว้าง สาแล้วจั่งพูดจา มาเบิ่งเด้อคันแม่ป้า มาเบิ่งหาดอกกำเพีย สิกินตับดอกกินเบี่ยง กี่พุงผู้ใดแท้ตอนนี้เด้อนี่ท่านแล เบี้ยเผาพี่ยังบ่ทันใกล้หมองอวย หันมาเบิ่งกะสมมวย ระวังน้องแลเอื้อย เสียชิงแชมป์ว่าต่อยกันดอกแม่ จั่งว่ามื้อกะนี่นานเป็นคู่เอกของรายการเน่อ อีบัวบาทมุมแดง อีแพงสีมุมน้ำเงิน นักชกดังทั้งคู่ มาเบิ่งดูเอาเด้อเจ้า มาเบิ่งเอานักมวยแม่ ไผสิเป็นผู้ชนะละไผสิเป็นผู้แพ้ ให้รอลุ้นกะยกไป ฉันกรวัตรผู้เป็นหัวหน้าค่ายทำหน้าที่กรรมการนี่ ขอวิจารณ์นักมวยหญิงคู่สิชิงคันแชมเปี้ยนนี่ เปิดสังเวียนในตอนนี้ เฮ็ดฮ้านตั้งเวทีอยู่เดินบ้านงานทำบุญหาเฒ่าแม่ อีแพงสีมันเป็นคนก่อแขห้องเสียงแหล่ใส่เอื้อย ผู้พร้อมทองเทข้าวสาร อีบัวบานก็เลยฮ้องปากต้านหอบตีนหวานใส่หัวกันนี่ โอ้ตะโหลดอกผัวพันเต้นย่องกันปันเด็กน้อย อีบัวบานเบิ่งหูสอยอีแพงสีกับปากเสียก ยิกจุ่มกันจนว่าเลินผู้ใดกะบ่เศร้า ข่อยนี่อกดอกกังเอา จักสิว่าจั่งใดดี เบี้ยพ่อพี่เป็นต้นตอกก็สาวคันเล่าเรื่อง อยากอายเมืองอยากอายบ้าน อายตำบลคนบ้านอื่น ย้านเพิ่นนำไปเว้าเพิ่นประจันนา ให้เสียมเสียม ซุ่มวงวานแนวโคตรเสือคงถึกย่องพ่อปั่นตม ถึกทับถมให้จมดินต้องเน่าเหม็นพ่อปั่นสวมเนื้อ โพดลื่นความน้องสาวข่อยบอกบ่เอาเว้าบ่เชื่อ พริกกะเผ็ดพ่อพริกเกลือกะเค็มคันพ่อเกลือ บ่อ้อมต้อมล้อมบ่เข้า พี่ใส่เว้ากะบ่ฟัง บอกให้หยุดดอกพักจัง ผัดแดงเลือนโพดเปิ้นหลาย สู้บ่อายดอกคนบ่ บ่ย้านกูอยากอายบ่ กูเป็นตอหรือเป็นไม้ได้น้อ สู้จังกล้าความไต บ่เจงหัวกะเจงใจ กูแท้น้อหมู่ขี้ข้า สู้เป็นมาสั่นบ่ บุญอีแม่ยังบ่ทันความมือ สูเปียงย่องหยิกหยุ่มหัวกันเน่ หมู่สันดานผ่านนักเลง กูบอกสอนบ่ฟังเตียง อีแพงสีกะนาด้าน อีบัวบานกะนาหยาบ พากันทำบุญพาสร้างบาป สู่มาซั่วกะโพดแท้ หนีถ้าแม่ออกจากกันนี้ เรื่องที่เกิดเมื่อกะนี้นาน บ่แม่นเรื่องธรรมดา กูอยากอายฮอดหมา บ่แม่นอายแต่คนส่ำนี้ นะ ให้เสื้อคำของกูเด้อ คันสูเห็นเป็นอ้ายพี่ สำหรับเรื่องเบี้ยพ่อพี่ ตักบาตรแล้วมื้อเช้า จั่งมาเว้าซอแหลงกันเด้อนางเด้อ ไผเสี่ยวจั่งกะไรนานไก่ฟ้าว่า ดอกห้าเลือดถือไว้อ้ายขอก่อนถอดนอนในงานนี้นะ ให้ยุติเพียงส่ำนั้น เซาเถียงกันเด้อน้องนุ่ง มื้อนี้เป็นมื้อโฮมบุญนี้นะ บ่แม่นโฮมกะไม้คอน หีบเซาถอนนี้นะ พี่อยากอายสันนอกนา เอนาง โอ้ย โอ้ย น้อง บัดนี้ เป็นจั่งใดล่ะพี่น้อง ผู้ฟังภาควิจารณ์บทสกวีประพันธ์พจน์แต่งพญานำมาเว้านี้ ตอนนี้เมืองกำลังเศร้า คือกรุงศรีอยุธยา ถูกไฟเผา พวกพม่าเขาเหยียบย่ำเนือง พวกคนไทยกำลังแตกเป็นระสำ กระจัดกระจายเป็นฝ่ายแพ้ ถูกม่อนแย่เขาแย่งเมือง อันนี้เป็นเล่าเรื่องประวัติเก่าเมืองกรุงศรี สกวีได้นำมาดอกเอ่ยจา เพื่อเตือนย้ำเนื้อ ทวนความจำของพี่น้องพ้องชาวไทยต้องเห็น ให้ฮักชาติฮักแผ่นดิน สามัคคีผูกฮักมั่น สรรสร้างพัฒนา อยากเจริญก้าวหน้า เขาลือซาปรากฏ อย่าเป็นคนทรยศจิตคดในมีใจเลี้ยว อย่าเข็นฆ่าดอกขอดเขียวไทยเดียวกันเด้อน้องพี่ ดังนิทานเบี้ยเผาผี ตัวอย่างมีบอกจงจง จงจำไว้แผ่ก้าวขาน ตัวของฉันผู้เอ่ยต้านเอื้อนอ่านนิทานก่อน ก้าวไปตามบทก่อน เพิ่นสร้างสรรค์ประพันธ์ไว้นะ จั่งว่าในตอนนี้หันมาจากกำไฟด้านนางบัวบานต้านบอกเติม อดีตเก่าบอกเคยลืม ความอาฆาตเคียดแค้น มันฝังแน่นอยู่สมอง ยังคิดเห็นอยู่อ่องมองอ่องมอง มื้อเต้นย่องกับน้องสาว ตั้งแต่คราวมื้อเอาบุญโพดม่วนหลาย อยากอายพร้อมเนี่ย ข้อยบ่ยอมหัวมันแล้ว แนวบ่ดีน้องสาวสัว ข้อยเป็นเอื้อยของมันตัว มันยังกล้าเฮ็ดข้อยปานหมาน้อยเกิดมื้อวานนะ มันบ่ย่ำย้อนย่าน กะถ้าเบิ่งนั้นเป็นหยังสิไปเหยียบสันดัง จนฮอดเฮือนถึงที่ สิไปทวงถามเอานี่อีโตการไปต้านบอก ไล่ฮอดดอกไล่ฮอดเบี้ยให้มันฮู้ฤทธิ์อีบัว ขอบน้องสาวมันมักซัว พระหำจัวพระนามเสา หัวหางแมงเงาพระเดมือไปจับต้อง ฮู้ว่าน้องนั้นมีแค่ ยังต่อแย้วตินจุม ฮู้ว่าชนแล้วต้องบุ่ม มันยังกล้าปะทะตำ ฮู้ว่าเสืออยู่ในถ้ำ มันยังคืนบืนเข้าไป มันมักลองเล่นกับไฟ จะต้องเจอกับความร้อน เล่นกับบอนต้องคันแน่ เล่นกับหมากตำแยต้องได้เกาจนหนังเปื่อย ฉันบัวบานผู้เป็นเอื้อยสิขอท้านัดประลอง ถ้าเบิ่งเด้อพวกพี่น้อง ศึกสายเลือดสายโลหิต สอกวิจารณ์สมคิดต้องสลบบ่ยอมฟื้น ฉันบัวบานสิไปทื่นทนกหนังทั้งถอนหอก สิไปซอคนเคี้ยคุยดอกลุยบูแบบล้างผลาญ ว่าแล้วเอ้ยออกปากตาน เอิ้นไปใส่อีแพงสี อีโตดีสัมมาคันมาเว้ากันให้มันฮู้ เงินของกูอยู่ไสเล่า เอามาเด้ออย่าเสือปวง เดี๋ยวนี้กูกะมาทวงตามสัญญาที่ว่าไว้แล้วเด้วาง ว่าจั่งใดอีแพงเอ้ย โอ้ย นั่นแหละ บัดนี้นะ เสียงบ่ดีบ่ได้กินน้ำเพิ่งนะ จั่งว่าเสียงบ่ลึงบ่ได้กินน้ำนะ ออกบ่นะ ของบ่มีลูก โอ้แสนสิฮ้องกะบ่ดังนะ เสียงบ่ฮ้องบ่ได้กินน้ำบักพร้าวหาว จั่งว่าเสียงบ่ยาวบ่ได้กินแกงเอียน เสียงบ่ไหล เสียงบ่เลียน กะบ่ต้องกะต่อยต้องกะขอคอยนะ แม่นบ่ดีนั่นละนางนะ สัตถา นั่นแล้วนะ อ้าว จั่งว่ามาบัดนี้นะ ยินคำจาแถลงตาน เอื้อยบัวบานมาเว้าคุย จั่งแป้งสีฮ้อนวู ลมออกหูดังอื้ออื้อ คือสีลมคมกระดานนะ ว่าแล้วออกปากต้านจาต่อพิงโต ปาทิโท บ่เคยเห็นมาสร้างเป็นเพราะปานนี้นะ มาทักท้วงตามเอานี้ ตามราวีบ่ยอมปล่อย มาดาร้านหันฟอกคอย ผู้เป็นน้องสั่งบ่อายนะ บ่สมเป็นเอื้อยอ้าย ผู้เกิดก่อนสอนจา หาอิจฉาตาเขียวมาเคี้ยวเข็น โพดเป็นไห้นะ เลยบ่อายไทบ้าน เอื้อยบัวบ้านโพดบาบิน มาทวงหนี้มาทวงศีล หมิ่นประมาทอาฆาตน้องบ่ตรองทวนเบิ่งคดีนะ เอื้อยบัวเอ้ย อย่าโวยวายเว้าจู้จี้ ให้มีเรื่องให้มีราว เรื่องเงินทองของข้าว อย่าฟ้าวมาโจทย์ขานแจ้งนะ ขอแถลงแปลงขี้ไขว่าขี้กะเว้าต่อ แต่ข้าเฮากะบ่ปอง แถมเป็นหนี้อ้อมบ้านงานแล้วจั่งแม่นสวยนะ โปรดเห็นใจน้องด้วยแน่เด้อพี่ของแพงสี เรื่องหนี้สินติดต่อ ขอรับรองบ่มีเบี้ยวนะ อย่าฟ้าวมาขอเขียวให้หันใจแน่จักวาง แล้วหนี้สินต่างๆ จั่งสิหาให้เจ้ารับรองหน้าข้อยบ่โกงนะ เอาละเนาะ คันเว้ามากปากปุ้ง ขอบอกบุญเป็นทางการ ยายบัวบานฟังเอาเด้อ ขอเสนอแพงสีน้องนะ อยากได้หลายเชิญไปฟ้องเอาหมายศาลมาเลยพี่ คันเจ้าเก่งอีหลี แพงสีนางกะสิสู้ บ่เคยย้านดอกสามคนนะ เชิญเจ้าขูด เชิญเจ้าค้นหามาโลดกองหลักฐาน ไผสิมาเป็นพยาน ไก่หาเอามามีนะ ข้อยบ่แคร์ ขอเชิญได้เอา จั่งใดก็ให้ว่า สาดบันทึกหมึกกาง กะบ่ได้เฮ็ดไว้จักไผแล้ว สิเชื่อคำนะ เอื้อยบัวเอ้ย ข้อยขอบอกตอกย้ำนะ ซ้ำเติมเป็นหนสอง ข้อยบ่มีดอกเงินทอง แม่นบาทเดียวบ่มีจ้อยนะ ถ้าบ่เชื่อตัวของข้อย ถ้าบ่เชื่อคำของข้อย สิขอพื้อหื้อเสียให้เจ้าเบิ่ง เคิงสลึงกะบ่ค้าง สตางค์เฟืองกะบ่มีนะ แม่นเสี่ยวมีจี้เอาปืนคมเหม็งเอา กะสิเว้าอยู่คำเดิม ว่าบ่มีกะคือเขานะ เรื่องเงินทองของเขาโบราณเฮายังเว้าต่อ บ่ได้ยินแน่บ่น้อ เพิ่นว่าพี่กะแลน้องยืมได้นะ กะสามข้อนั่นล่ะนะ นะ อีนะ พี่ นั่นแล้ว เอื้อยบัวเอ้ย คำโบราณเขาเว้า เคยได้ยินหรือว่าน้อง ได้ยินบ่ ว่าจั่งใด เอื้อยบัว ว่าจั่งใดอีก เพิ่นว่าพี่และน้องยืมได้กะซ้ำข้อเด้อ เอ้า ปาดโธ่ เจ้าสิมาถามเอาหนี้เอาสินตามคำมั่นสัญญาแม่นบ่ ของเจ้าเว้าเจ้าว่า เอากะจั่งซั่นตั๋ว ฮอดมื้อนัดแล้วตั๋ว เดี๋ยวนี้ฮอดมื้อจับมื้อจ่ายมื้อทดมื้อแทนเดี๋ยวต้องเงินนั่นน่ะ มาถามเอาหนี้นำคนกะเว้าม่วนๆ นี่แหมล่ะ เว้าจั่งใดอีก สิมาขึ้นโกกโกกจั่งซี้จ้างกะบ่ได้เด้อ อีนี่บ่ยอมใช้เด้อ หนี้สินสินต่อ คันสิมาเป็นจั่งซี้ เอามาสร้างว่าแท้เดี๋ยวนี้ คำมั่นสัญญาข้อยก็ฮู้จักอยู่ดอกว่าข้อยคำมั่นสัญญากับเจ้าว่าสิใช้หนี้เจ้ามื้อนี้แม่นบ่เอื้อย ก็มื้อนี้ล่ะ เอาจั่งซี้ซะเอื้อย แม่นหยังอีก ขึ้นมาทั้งเฮือนทั้งซาน จั่งสิเว้าสู่ฟังบัดเนี่ย เว้าอีหยังอีก อันเรื่องเบี้ยเผาผี เรื่องเงินเรื่องคำนี่เนาะ คันข้อยบ่มีเงินให้เจ้า เจ้าก็สิเอาใบเบี้ยเผาผีไปถือไปค้ำไปครองแม่นบ่คุณพี่ ก็จั่งซั่นตั๋ว เงินคำกำแก้ว เว้าจั่งเว้าสรุปว่าบ่มี บ่เพียงบ่พอ แม่น อ่ะ ก็มีอีกแผนสองนั่นเด้บัดนี้ แผนสองว่าจั่งใด อ่ะ ก็แผนสองสิเอาใบเบี้ยเผาผีนี่ทดแทนเงิน 70,000 ไว้ซะก่อน มาถือมากำมาครองไว้ โอ้ คันบ่ได้อันหนึ่งก็เอาอันหนึ่งล่ะว่าติ เอา ก็จั่งซั่นตั๊วเนาะ เย้าเอ้ย เว้าเรื่องหนี้สินตินต่อเงิน 70,000 นั่นก็ได้เนาะ มันก็ได้อยู่หั่นล่ะ คนมากินมาทานก็ได้อยู่ ก็มาใส่ค่านั่นค่านี่ ค่าเหล้าค่ายา ค่าอาหารการกินเกลี้ยงตึ๊บ มันก็บ่เศษบ่เหลือ เอาจั่งซี้ซะเอื้อย เอาจั่งใดอีก เบี้ยเผาผีก็บ่ไปถือไปค้ำไปครองล่ะเนาะ อีก 7 มื้อเจ้าจั่งคืนมาเด้อ สันสิหายดอก เงิน 70,000 นั่น มื้อจั่งใด อันหนึ่งบ่ได้ อันหนึ่งก็ต้องได้ตั๊วเนาะ นี่มันคือหลายเรื่องหลายราวแท้ก็เนาะเนี่ย เอา ข้อยยากอยู่ อันยากจั่งใดเดี๋ยวนี้ ยาก เอาไปไว้เสี่ยงไว้ไส ตู้หลังใด เอาออกมาให้เอื้อยเดี๋ยวนี้ อัน อยู่ในตู้เซฟ บ่ได้เสี่ยงดอก พุ้นติ ก็อยู่ในตู้นี่ล่ะ อยู่ในตู้ก็ฟ้าวเอามา เอื้อยสิฟ้าวกลับบ้านกลับซอง คนซื้อสิ่งซื้อของ เดี๋ยวนี้นั่นน่ะ ตักบาตรเรียบร้อยแล้ว ซุสิ่งซุอย่าง สิเอากระดูกอีพ่ออีแม่ไปเข้าธาตุเสียเด้อเดี๋ยวนี้หั่นน่ะ อันไปหยังอีกก็เดี๋ยวนี้ เอา สิเอากระดูกไปเข้าธาตุ เอาไปก็เอาไปเถาะแม่ มายากนำกูหยังอีกก็เดี๋ยวนี้ เอา ก็จั่งว่าข้อยบ่ทันมีเวลาไปค้นหาเจ้าใบเบี้ยเผาผีนั่นน่ะ ที่เพิ่นนั่นน่ะ วันนั้นจั่งกลับคืน มันบ่ใช้เวลาโดนปานนั้นดอก ก็ไปไขประตู เปิดประตูออกมา มันก็ได้ตั๊วตั๊ว โอ้ย เพิ่นนั่งถ่าอยู่ เพิ่นเห็นบ่ เพิ่น นั่งถ่าไผ เพิ่นนั่งถ่าอยู่หั่นล่ะ หลวงพ่อก็ปูสาดถ่าอยู่หน้าเจนอันธาตุเราหั่นน่ะ มันบ่มีเวลามาเอาใหม่เด้อ เดี๋ยวนี้มันยากคือสิตายเด้อ อยู่เฮียนนั่นน่ะ มันสิตายปานนั้นติ บ่ได้มื้อนี้มันก็สิตายตับๆ ตายต่อหน้าบ้านหน้าซองกู นี่ มันก็บ่ใจขาดตายล่ะ แต่ว่ามันบ่มีเวลามา เอ้ย สิแม่นเป็นไห้เป็นหืนกะดอกกะเดี้ย จะแม่นใจ เวลาทุกนาทีทุกวินาทีเป็นเงินเป็นทอง สิได้ค้าขายอยู่บ้านนั่นน่ะ คนมาซื้อสิ่งซื้อของนั่นน่ะ คันอยากได้กูสิเว้าสู่ฟังเด้อ บัดกูสิ เว้าหยังอีก หลายเรื่องหลายราวแต่กว่า เนี้ยเด้อ ส่วนใบเบี้ยเผาผีข้อยเอาไปจำนองตั้งแต่ 2 ปีพุ้น นั่น คันเจ้าอยากได้เจ้าเอาเงินไปไถ่ไปถอนอยู่ธนาคารพุ้น สิไป ข้อยว่าแล้ว กูว่าแล้ว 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 มันเว้าเพียกหน้าเพียกหลัง จั่งกะปลอมเพียกไม้นี่ ที่แท้มันเอาไปจำนองอยู่ธนาคารตั๊วนี่เนาะนี่ ได้ 2 ปีแล้วเด้ เอ้า ปาดโธ่ ปาดโธ่ เว้าจั่งเว้าตั๊วนี่ เงิน 70,000 ก็สิบ่ได้ซั่นติตั๊วนี่ เอาสิ ใบเบี้ยเผาผีก็สิบ่ได้ซั่นติตั๊วนี่ เงิน 70,000 สิให้อยู่ 7 มื้อ 7 มื้อ แต่ว่าเบี้ยเผาผีอยู่ธนาคารพุ้น เฮ็ดจั่งใดอีกบัดนี้ อยู่ธนาคารบัดนี้ เอ้า คันอยากได้ก็ไปไถ่ไปถอน ให้ผู้ใดไถ่ ผู้ใดถอน เอ้า เจ้าตั๊ว เจ้ามีเงินเจ้าก็ไปถอนเอาตั๊วเนาะ ข้อยบ่มีเงินจักบาท เจ้า มาเว้าง่ายเว้าขาด มาเว้าคือแมวแท้ ตั๊วนี้ กูไถ่กูถอนจั่งใด มึงเป็นคนเอาเขา มึงก็ต้องไปออกมาตั๊ว ข้อยบ่มีปัญญาดอก เงิน คำ บ่มีปัญญาก็ต้องไปหาหยิบ หายืมมา หาใส่มาก็หามาโลด ผัวข้อยส่งมาก็พอได้ใช้หนี้ใช้สินไปซื่อๆ พอได้ อันนั้นเรื่องของมึง เว้าเรื่องของกูเนี่ย กูสิมาเอาให้มันได้มื้อนี้ มึงอยากได้หลายแม่นบ่ มันก็อยากได้ตั๊ว บ่อยากได้กูสิแล่นมาหยังฮอดพี้ อยากได้กูก็บ่มีให้มึงดอก เอ้า คันมึงอยากได้มึงก็ฟ้องเอาโลด เอ้า ปาดโธ่ ปาด มึงบ่ต้องมาท้ากูเด้อ บ่ต้องมาท้ากูเด้อ คำว่าฟ้อง ฟ้องนี่เด้อ มึงว่ามันเบิดหน่อยเบิดหลายปานใด น้ำหน้าจั่งมึงสิเอาเงินใสมาสู้กู จะมาประมาทมาดคุณข้อยเด้อ เอ้า ปาดโธ่ เบิดบ้านเบิดเมืองบ่รวย มันสิมาสู้กูได้ติ ฮะ แม่นที่ไฮ่ที่นาข้อยอยู่ธนาคาร ที่บ้านที่ซองข้อยก็ยังอยู่เด้อ ขึ้นโรงขึ้นศาล มึงว่ามันแนวง่ายซั่นติ มึงว่านั่นน่ะ มันสิเบิดหลายส่ำใดเดี๋ยวนี้ฮะ 200,000 300,000 ไว้ ขึ้นโรงขึ้นศาล 200,000 300,000 ข้อยก็บ่ได้ย้านดอก คันมึงสิมาเฮ็ดใจจืดใจดำกูปานนี้ มึงสิฟ้องกูซั่นติ กูสิฟ้องมึง เอาเลย ฟ้องเลย ฟ้องเลย กูบ่เคยย้านดอกเรื่องฟ้อง มึงบ่ต้องมาท้ากู กูสิฟ้องมึงอีหลีนั่นล่ะ ฟ้องโลด แต่ว่ากูสิบ่ฟ้องมึงซื่อๆ เด้อ เจ้าสิเฮ็ดหยัง สิบ่ฟ้องมึงขึ้นโรงขึ้นศาลซื่อๆ กูสิสาปแช่งแย่งเวรมึงพร้อม โอ้ย สาธุ สาปมาเลย แช่งมาเลย สาธุเด้อ สาธุเด้อ ตัวบาปตัวบุญนั่นมันเป็นจั่งใด ผู้ใดมันโกงพี่โกงน้อง บ่ซื่อบ่สัตย์ต่อพี่ต่อน้อง สาธุเด้อ ยามกินข้าวให้ข้าวคาคอ เฮ็ดหยังได้อย่าให้ห่างให้มี ให้มันทุกข์ให้มันยาก ให้มันได้ถือกระโปขอทาน ให้กระบาลขอข้าว ผัวมันอยู่เมืองนอก ไปเมืองนอก ให้มันมีเมียหลวงเป็นร้อย มีเมียน้อยเป็นพัน ลูกมันบักเบียนั่นติ ขี่รถไปนำถนนหนทาง นำบ้านนำซองจั่งซี้ มันแหกโค้งชนเสาไฟฟ้าตายนะ แหม กูมาสูนคักแท้เนาะมื้อนี้เนาะ ยายเอ้ย บัวเอ้ย แม่นหยัง มึงเคียด มึงโกมให้กู มึงคือบ่สาปบ่แช่งให้แต่กูผู้เดียว สาปแช่งแม่นเบิดแล้ว กูพานมื้อนี้ มึงไปสาปไป แช่ง จากคนใจฮ้าย ฮอดลูกฮอดผัวกูพุ้น มึงมาคือโพดคือ มันตายเบิดจุ่มเบิดซุ่มโลด ตายเบิดครอบครัวโลดหั่นน่ะ กูก็เป็นน้องเป็นนุ่งมึงตัวอีบัว ยันหัว กัน มึงบ่ต้องมาเว้าดอก กูตัดสวัสดิ์ขาดสิ้นแล้วนี่ บ่ต้องมาเป็นน้องเป็นนุ่งดอก ตัดกันโลด ตัดพี่ตัดน้องกันโลดนี่ ให้ทำไม ให้เฮ็ดหยัง กูเหลือใจ ตายโลดอันนั้น เหลือใจหลายก็ตายโลดอันนั้น กูบ่คิดว่ากูสิได้ยินคำสาปคำแช่งจากปากเอื้อยกูปานนี้ บัวเอ้ย หยังอีก มึงสาปมึงแช่งกู แม่นหยัง คันกูเป็นอีหยังมา กูก็สิเป็นย้อนความสาปความแช่งมึง คันเป็นจริงจังซี่นะ เป็นหยังอีก กูกับมึงน่ะตัดขาดจากพี่จากน้อง เออ ตัดโลด ตัดโลด กูบ่เงิดดอก เลือดก้อนเดียวกูตัดได้เสมอนั่นล่ะ ขีดแทน บ่ต้องมาเว้าดอก ปันกันเลย แม่นตายก็บ่ต้องมาเผาผีกันเลย จำไว้ มันเป็นแบบเนี้ย จำความมึงเว้ามึงไว้เด้อ จำความเว้ามึงไว้เด้อ เออ กูสิจำไว้ มึงก็จำไว้คือ กูสิวักใส่หน้าแข้งไว้พุ้นล่ะนี่ มันคือโพดคือโผกระดอกกระเดี้ยแท้ ชื่อบัวบานน่ะ อีแม่ตั้งชื่อให้มึง เพิ่นไปขอเอานำหลวงพ่อเพิ่น เป็นหยังอีก มายากหยังนำชื่อกูอีก ดอกบัว นั่นน่ะ บู ชามายากนำชื่อกูเฮ็ดหยัง กะขึ้นเด้ออีบัว มันเป็นหยังดอกบัว บัวจังมึงน่ะ บูชาหยังกะบ่ขึ้นบ่ มันเป็นหยังอีก อีบัวโคก โอ้ อีบัวเน่า โอ้ โอ้ อีบัวแบ้ โอ้ อีบัวแบ้ คุณโยมเอ๋ย ย้อนโมโหเขาบีบคั้น สายสัมพันธ์ก็เลยเปื่อย ระหว่างน้องและเอื้อย หันหลังใส่คนแก่ ผู้หนึ่งไปชุมแพ ผู้หนึ่งไปภูผาม่าน ทั้งบัวบานผู้เป็นเอื้อย ออกปากแซงน้องแพงสี ขีดขี้ดินธรณีบ่ห่วมเที่ยวทางรวม ฟ้องยื่นความศาลสี่เบี้ยเผาผีเลยเกิดยุ่งใหญ่ ไหม้ลุกลามพอปานไฟเผากองเฟียงยามหน้าแล้ง สดลามเรื่อยอยู่บ่ถอย ทั้งแพงสีน้องผู้น้อย ผัดแห่งบืนบ่ฟังไผ แม่นผู้ใดสิมาตักเตือนก็บ่ฟังเสียงค้าน โซเอาเฮือนเอาบ้านไปจำนองฟ้องสู่ผี ในที่สุดก็เลยแพ้คดีเสียที่นาพาที่บ้านไปนำพร้อมป้อมบ่ยัง ก็เลยจุกสั่งมั่งบ่เหลือยังฮอดหม่องอยู่ หมดฮอดพวกหมดฮอดหมู่ หมดฮอดเอื้อยฮอดอ้าย ย้อนความร้ายยิ่งพยอง บ่มีพี่บ่มีน้องไปข้องเกี่ยวเที่ยวถาม แนวคนซ้ำคนพาลแม่นผู้ใดบ่ไปใกล้ เบี้ยเผาผีมันเผาไหม้ คงเหลือไว้แต่ยังเถ้า ก็เลยนั่งกอดเข่ามืองุ้มกะฮ้องด้น หม่องฮองก้นกะบ่มี พี่น้องเอ๋ย พี่น้องเอ๋ย ในตอนนี้หันมาฟังกำพี่ผู้เอื้อยพี่นางบัวบาน ระยะการที่ล่วงมาได้ล่วงเลย 2 ปีแล้ว ยังเป็นปมหรือเป็นแป้วจั่งใดน้อ ลองเว้าเบิ่ง พวกคนโยมรอถ้าออกมาจะเว้าสู่เพิ่นฟังเบิ่งกันนะบัวบานเอ้ย คุณโยมเอ๋ย เพิ่นว่าโมโหนี้พาจิตใจให้ตกต่ำ ถืกดังคำของพระพุทธเจ้าเพิ่นตรัสไว้แม่นอีหลี แต่ปางบุญฮอดมื้อนี้ได้ 2 ปี โม่มกายผ่าน ใจของนางบัวบานมีแต่อกอังเอาระทมเศร้าหม่นหมอง แม่นชนะคดีฟ้องในข้องที่เบี้ยเผาผี ก็บ่มีความสุขแห่งทุกข์ใจเป็นอัดอั้น อ้ายคำพันธ์พี่ชายข้อยก็เลยพลอยล้มป่วยตกถึงวางคาวซวย เคราะห์แล่นเข็ญเวรแล่นเข้ามารุมเร้าสิ่งบ่ดี จั่งว่าในมื้อนี้มาเยี่ยมส่องดูอาการ แต่ออกจากโรงบาลเป็นจั่งใดเจ้าไคบ่ บัวบานนางมาถามส่อคำคิงกายฮ้องอ้ายบ่าว เป็นจั่งใดขอให้ฟ้าวจ๋าเว้าสู่น้องฟังเบิ่งกะนะ อ้ายทิดเอ้ย ยินข่าวว่าเจ้าบ่สำบาย เจ้าบ่อยู่ดีมีแฮง เรียกเข้าห้องไอซียูนั่น แม่นความเพิ่นเว้าเพิ่นว่าบ่ อ้ายทิด เป็นจั่งใดก่อเดี๋ยวนี้ บัวบานเอ้ย หมอเขาบอกว่าอ้ายความดันสูงพุ่งขึ้นใหญ่ ทั้งเป็นโรคหัวใจ ทั้งเบาหวานก็เพิ่มขึ้น จักสิม้วยหรือว่าจมดอกนาง เมื่อเช้านี้ซดข้าวต้มพี่นางโตเป็นคนแต่ง ทรงมีเหื่อทรงมีแฮงกว่าเมื่อวานอยู่ดอกหล้า บ่เป็นฮ้ายส่ำมื้อวานดอกบัว แม่นมึงไปจั่งใดมาจั่งใด คือหอบสิ่งหอบของหอบผ้าหอบแพร มาเฮือนอ้ายเฮือนพี่จั่งซี้ล่ะบัวเอ้ย ที่น้องดันด้นมานี่ก็ได้ยินข่าวว่าเจ้าบ่สำบาย จั่งซั้น บ่อยู่ดีมีแฮง ได้เข้าห้องไอซียู ได้ยินข่าวก็เลยมาเยี่ยมมายามเจ้าซะนี่ อันสิ่งของที่เตรียมมานี่นั่น คันว่าส่องเบิ่งอาการเจ้าแล้ว คันอาการเจ้าบ่ดีขึ้นไคขึ้น เขาก็ว่าสินอนเฝ้าไข้เจ้าซะนี่ อ้ายทิด เดี๋ยวนี้ พี่กันน้องกันก็เบิ่งกัน งามเจ็บเจ็บเอ็นป่วย ก็จั่งซี้ล่ะ คันอ้ายบ่ส่วงบ่เซาจั่งซี้ ก็สินอนเฝ้าเขาไข้อ้ายแล้วว่าติ ก็จั่งซั้นล่ะ เจ้าก็บ่มีผู้ใด อ้าว ก็ดีละอ้าย ขอบคุณขอบจิตน้ำใจนำมึงหลายๆ เด้อบัวเด้อ จ้า แต่ว่าคันเห็นหน้ามึงจั่งซี้ อ้ายมีแนวสิถามจั่งซั้นเด้นะ อ้าว สิถามหยังอีกอ้ายทิด ตั้งแต่ทำบุญแก้เขาทิดทานให้แม่เสร็จสรรพเรียบร้อย ก็ได้ยินเขาซาเขาลือว่ามึงเป็นเรื่องเป็นราว เรื่องเงินคำกำแก้วกับอีแพงสี แม่นความเขาเว้าเขาว่าบ่ล่ะบัว อันความเขาเว้าเขาว่ามา มันก็เป็นความจริง คือจั่งความเพิ่นเว้าเพิ่นว่านั่นอ้ายทิด เรื่องราวของสูมันแล้วไปล่ะนะ เอ้า แล้วแหละตั๊ว มันไปแล้วอยู่ไส มันแล้วจั่งใดล่ะ เอาอ้ายทิดเอ้ย คำว่าแล้วแล้วนั่นก็สิเว้าท้าวความเก่าความหลังให้ฟังเนาะอ้ายทิดเนาะ เว้าเบิ่ง ตั้งแต่พุ้นล่ะ แต่มื้อประชุมบุญกันพุ้นล่ะ ตกลงกันว่าสิยืมเงินกัน 70,000 จั่งซั้น ก็ตกลงกันแล้ว แต่ว่ามีข้อแม้ว่าสมมุติว่า ฮอดมื้อตักบาตรหงายพาเข้า มื้อทดมื้อแทนเงิน 70,000 นี่เงินบ่เพียงบ่พอ เสียใบเบี้ยเผาผีนี่ทดแทนเงิน 70,000 จั่งซั้น อันนี้ก็ตกลงกันนั่นล่ะ เว้ากันก็ตกลงกันแล้ว เข้าใจกันแล้ว บัดนี้ฮอดมื้อตักบาตรหงายพาเข้า ข้อยก็เลยไปถามเอาเงินเอาคำนำ 70,000 นำอีแพง มันก็บ่มี มันว่าซื้อสิ่งซื้อของจับจ่ายใช้สอยเบิดแล้ว บ่เพียงบ่พอดอก มันว่า บัดนี้ถามเรื่องเงินก็บ่เพียงบ่พอ อันนี้ข้อยก็บ่ได้ว่าแนวใดดอก ก็พออนุโลมได้ พอผัดพอผ่อนได้หกมื้อเจ็ดมื้อนี่ก็สิได้อยู่ เป็นจั่งใดอีก แต่ว่าบัดนี้มีอีกแผนสอง ก็คือใบเบี้ยเผาผี ข้อยก็ถามใบเบี้ยเผาผี สิไปถือไปกำไปคล้องไว้ คันว่ามีเงิน 70,000 ถามหาใบเบี้ยเผาผี มันก็ว่าใบเบี้ยเผาผีเอาไปจำนองอยู่ธนาคารตั้งแต่ 2 ปีแล้ว พะนางอาทิตย์เอ้ย พอได้ยินจั่งซั้น ข้อยก็สูน ซั่นอาทิตย์ บัดนี้ถามหาเงินก็บ่ได้ ใบเบี้ยเผาผีก็บ่มี มันสิเอาจั่งใดกันแน่ ซั่นเด้อาทิตย์ บาดนี้ แล้วมึงเฮ็ดจั่งใดกับน้องกับนุ่งล่ะวะ เอาไปเอามาอาทิตย์เอ้ย ก็เลยท้ากันฟ้องกัน ซั่นเด้อาทิตย์ บาดนี้ ขึ้นโรงขึ้นศาล เอาขึ้นโรงขึ้นศาลแล้ว อยู่โรงอยู่ศาลพุ้นล่ะอาทิตย์เอ้ย แต่ว่าข้อยบ่ท้ามันขึ้นโรงขึ้นศาลซื่อๆ เด้อาทิตย์ มึงเฮ็ดจั่งใดกับน้อง เอาก็สาปแช่งแย่งเวียนมันพร้อมพุ้นล่ะอาทิตย์ อะปาด เป็นเรื่องใหญ่โตมโหฬารปานนี้ เป็นเรื่องใหญ่โตพุ้นล่ะ อยู่โรงแล้ว แล้วล่ะ แล้วอยู่โรงอยู่ศาลพุ้นล่ะอาทิตย์ ขึ้นศาลก็หมด 200,000 300,000 บัดทีนี้แม่นผู้ใดเป็นผู้แพ้ แม่นผู้ใดเป็นผู้ชนะล่ะบัว เอาอาทิตย์เอ้ย ผู้ที่แพ้ก็คืออีแพงสีนั่นแหละ ผู้ที่ชนะก็คือข้อยนั่นแหละ ย้อนว่ามันสู้เงินข้อยบ่ได้ เงินข้อยหนาก่อ ซั่นเด้อาทิตย์ ผู้เงินหลายก็เลยชนะ ก็จั่งซั้นตั๊ว ข้อยก็เลยได้ใบเบี้ยเผาผีมาถือมาคล้องไว้นี่แหละ มื้อนี้ก็เอามานำอยู่เด้อาทิตย์ เอาไว้หั่นซะก่อนบัว อยู่ในกระเป๋านี่อาทิตย์ เจ้าเอาไว้ เอาไว้ซะก่อน เอาไว้ซะก่อน จ้า จ้า ให้อ้ายถามจักบาทเบิ่งดูนะ เอาถามหยังอีก อีแพงสีน้องของเฮาไปอยู่ไสล่ะบัว เอ้า จักแม่มันแล้วอาทิตย์ บัดนี้ จักแม่มันแล้วจั่งใด มึงคือเว้าง่ายเว้าดายแท้ล่ะ เอาก็เว้าจั่งซี้ล่ะ บ่เห็นกันตั้งแต่พุ้นล่ะ แต่ตัดพี่ตัดน้องกันพุ้นล่ะ ก็หันว่าอยู่ดอก การยืมเงินคำกำแก้วกัน การยืมเงินคำกำแก้วนี่ ตั้งแต่เงินเจ๊กเงินจีนเงินแก้ว ก็มีการผัดกันผ่อนนัดกันซั่นตั๊ว เสียวดอกเท่าใด เสียวต้นเท่าใด ก็เว้ากันตั๊ว เจ็ดมื้อแปดมื้อ แล้วบุญศีลกินทานเมี้ยนขอนทุกสิ่งทุกอย่างแล้ว จั่งค่อยกลับมาเอา เว้ากันบ่ได้ติล่ะ เงินส่วนนี้บ่มีสัญญกสัญญาก็จริงอยู่ แต่ว่าอ้ายนั่นเป็นสักขีพยาน เอาสัญญาจิตความเป็นพี่เป็นน้องวัดกันซั่นตั๊ว คันมึงบ่ได้เงิน 70,000 มึงสิซักให้แยกพระตายได้ภายในมื้อนั้นเลยติบัว มันก็บ่ได้ซักแยกตายล่ะอาทิตย์เอ้ย ก็ย้อนว่าความอยากได้นี่แหละ ย้อนมันสูนนี่ล่ะ เฮ็ดจั่งซี้กูก็รับบ่ได้จักสิ่งจักอย่างเด้อบัวเด้อ ได้ยินข่าวได้ยินข่าวว่ามึงกับอีแพงสีนั่นตัดจากความเป็นพี่เป็นน้องกันละว่าติ ก็ตัดจากพี่ตัดจากน้องตั๊วอาทิตย์ สาปแช่งแย่งเงากันไปทั่วทีปทั่วแดน มึงตัดอีแพงสีได้ กูก็ตัดมึงได้คือกันเด้อบัวเด้อ เอาว่าว่าจั่งซั้นบัดนี้ นับตั้งแต่มื้อนี้เป็นต้นไป กูกับมึงขาดจากความเป็นพี่เป็นน้องกัน เอาอาทิตย์เอ้ย ข้อยตัด ข้อยก็ตัดแต่อีแพงตั๊ว ข้อยบ่ได้ตัดเจ้านำตั๊วอาทิตย์ เฮ็ดจั่งซี้ จะมาสั่งเว้าสั่งว่าแท้ มึงก็บ่ฮักกู มึงก็บ่ให้เกียรติกู สัญญงสัญญากูก็บอก เอาสัญญาจิต เอาสัญญาใจเฮ็ดกัน แต่มึงบ่ฟังกู กูเลี้ยงสูบ่ได้ กูมีปัญญาเลี้ยงมึงดอกบัวเอ้ย เอาจั่งซี้ซะล่ะเอ้ย คันว่าน้องใจจืดใจดำ น้องใจจืดใจม้านจั่งซี้ สิหนีไปตายทางใดก็ไป อย่ามากวน อย่ามาอยู่นี่ บ่ต้องมาเป็นห่วงกูจักสิ่งจักอย่าง มึงสิไปไสมึงก็ไป บัดนี้ ในตอนนี้ เสียใจหลายอายทั่วฟ้า ฟังคำจาพี่ชายดา บัวบานนางน้ำตาไหลอาบหน้า อธิษฐานอ่านสำเนา อ้ายคำพันเอ้ย บัวบานนางน้องนี่บ่อยากเว้า เรื่องความเก่าความหลัง ข้อยเศร้าฝังผูกใจเจ็บ เศร้าใส่เวรมันโดนแล้ว แม่นในใจสิเป็นแป้ว น้องกะทายาใส่ ให้มันค่อยหลบเลือนไป มื้อละเล็กมื้อละน้อย หม่องมันพลอยเป็นด่างดวง ค่อยมาคิดเบิ่งกว้างๆ ทบทวนเบิ่งถึงความหลัง แม่นสิซังกะน้องโตซั่วปานใดกะแนวเสือ แม่นตัดใจน้อตัดเยื่อ ข้อยกะตัดมันแต่ปากแต่หากใจ ยังห่วงน้องอยู่คือเก่าดอกเก่าละ เลี้ยงกะเลี้ยงนำกัน เข้ากะเข้าหวดเดียวกัน ฮักแพงกันบ่เป็น ครอบความสูญจั่งพลาดพลั้งหลงปล่อยเสียงแยงเวรกรรม บ่ครอบปาก บ่ครอบคำ มึงอย่ามาฮ้องมาไห้อยู่นี่ ภาษาน้องผู้เดียวก็รักษาบ่ได้จักสิ่งจักอย่าง ฟ้องกันได้ฉิบหายวายวอดคักปานนี้ เห็นกูเป็นหัวหลักหัวตอนนี่ ไปลงเฮือนลงซานกูไป อย่ามาฮ้องมาไห้อยู่นี่ บ่ครอบปาก บ่ครอบคำ จั่งเกิดมีดอกลาวเรื่อง เลยขาดเครื่องเนาะเพหมาง พองบาดหมางลาวแตกแหลง ข้อยกะแข็ง มันกะแข็ง ข้อยกะเก่ง มันกะบู กะเลยอยู่ไม่สาวเซ็ง ในที่สุดมันกะเลยเกิดเก่ง ย้อนความเก่งอวดจองหอง เลยเหมิดเงินเหมิดทอง พองทรัพย์สินกะสูญซ้ำเนื้อ อย่าใส่กำข้อยเด้ออ้าย ข้อยขอโทษเจ้าหลายๆ ที่ข้อยความที่ข้อยลวง รับบ่ได้ดอกเฮ็ดจั่งซี้ จักน้องนุ่งไปตกระกำลำบากทางใด มึงก็บ่เป็นห่วงน้องเนาะบัว อ้ายทิดเอ้ย เจ้าบ่ต้องคิดเป็นห่วง เจ้าบ่ต้องคิดเป็นห่วง ตั้งใจกินข้าวน้ำ กินยาหวาน ให้สวงเศร้า บ่ต้องมาบอกมาสอนกูดอก บ่ต้องมาเป็นห่วงกูดอก ไปลงเฮือนลงซานกูไป อ้ายทิดเอ้ย ข้อยยังนับถือเจ้าเคารพอยู่บ่จางหาย อย่าคิดหลายอีหยังเด้อ จงตั้งใจให้มันได้ ยากแนวใดบอกข้อย ต้องการหยังให้เว้าสั่ง ข้อยสิตั้งใจฟัง แล้วกะนำไปเฮ็ดพร้อมทำตามข้อเจ้าสั่งสอน สิเซาสร้างความเดือดร้อนให้กระทบกระเทือนใจ ฮ่มโพธิ์ไทรของเยี่ยมเอ้ย บ่มีไผแล้วเด้อ อ้ายทิดเอ้ย พ่อแม่ตายไปเหมิดแล้ว ยังแต่เจ้าไว้เป็นแนว อันใดบอกสอนดีทุกสิ่งทุกอย่าง มีสามคนพ่อแม่ก็บอกให้รักสมรักษากัน ให้ฮักแพงกันตั๊ว มึงแตกแยกกันจั่งซี้ มึงบ่ฟังความกูตั๊ว พ่อแม่ตายไปเหมิดแล้ว ยังแต่เจ้าไว้เป็นแนว เป็นหัวหน้าพาน้องได้ น้องสิขอค้ำโพธิ์ น้องสิขอค้ำให้บ่ให้คนบ่ให้หนึ่งกองลงพื้นดอกใส่ดิน น้องจำได้ตลอดสิ้น คำแม่สั่งยังกังวาน ก้องในหูของบัวบาน อยู่สวนกะเว้นมือ ให้นับถือเคารพอ้ายตนพี่ชายนั้นส่ำพ่อ ตั้งแต่กกตั้งแต่ก่อ ข้อยก็บ่เคยนอเลือน เจ้าหัวก็พังพลาดเทื่อเดียว ต่อแต่นี้ คันเจ้าสั่งบอกให้เลี้ยว ข้อยสิเลี้ยว บอกให้ซื้อ สิขอตรง บอกให้ปลงกะสิวาง บอกให้เซาสิหยุดนิ่ง บอกให้เดิน บอกให้วิ่ง บอกให้ไป บอกให้อยู่ ข้อยสิเอามาใส่หู สิบ่รู้ลื่นอีกแล้ว สิเป็นแก้วหน่วยคำคูณ อดีตหลังครั้งก่อน คุณฟังน้องอุ่นเสียไขจา ละลืมมันสา อย่ามัวคิดเป็นบทเรียนของชีวิตสาเถาะน้อกะน้ออาย ซั่วกะหลายดีกะล้น อย่ากำหีกำหอน อาวรณ์เว้าให้เศร้าเติม พอลืมได้กายลืม หาประโยชน์กะบ่ได้แม่น จำไว้กะทอจำเนี่ย องค์พุทโธเพิ่นกล่าว ย้ำให้ต้องทำปัจจุบัน มีสติทุกคืนวัน อย่าให้เผลอกะเลยได้ น้องปาใสมาพอแล้ว แนวใดดีน้องกะว่า อ้ายผิดเอ้ย พร้อมขอโทษขอขมา น้องกะเฮ็ดเหมิดครบถ้วน พระวันอ้าย จงอีดูแล้วล่ะนะ อีนาง น้องนั่นแหละ จั่งซั่นละอ้ายทิดเอ้ย คือจั่งน้องเว้าน้องว่านั่นล่ะ แนวใดที่น้องที่นุ่งผิดพลาดมา อันใดที่มันบ่ดีบ่งาม อันใดน้องผิด อันใดน้องพลาด ก็ให้อ้ายทิดนั่นล่ะ จงอโหสิกรรมให้น้องให้นุ่งได้อ้ายทิดเด้อ อ่อนหยาบคาบทุกสิ่งทุกอย่าง อ่อนลาบคาบหญ้าได้ละอ้ายทิด เว้าจั่งเว้าเฮ็ดไปด้วยความโมโห บ่ได้ปรึกษาไผจักสิ่งจักอย่าง พอเฮ็ดไปแล้วก็เลยได้คิดย้อนหลังแล้วว่าติบัว ก็จั่งซั่นล่ะอ้ายทิด ก็หวังเพียงว่าอ้ายทิดนั่นสิให้อภัยน้องให้อภัยนุ่ง จะได้ก็เหยียบใส่น้ำ ย่ำใส่ตุ่มใส่อ้ายทิดเอ้ย แนวใด ผิดครั้งเดียว น้องนี่ก็ยอมแล้วล่ะ ผิดครั้งที่ครั้งเดียวก็ตามแต่ พี่กันน้องกันก็ให้อภัยกันได้เสมอละบัวเอ้ย คันว่าอ้ายอภัยให้มึงจั่งซี้ กูสิถามมึงซะนี่ล่ะ อันถามหยังอ้ายทิด คันเห็นหน้าอีแพงสี คันอีแพงสีมาจั่งซี้ มึงสิเฮ็ดเรื่องเบี้ยเผาผีเงิน 70,000 กับน้องกับนุ่งจั่งใสล่ะนาง เรื่องเบี้ยเผาผีเงิน 70,000 ก็บ่ยากดอกอ้ายทิด เงิน 70,000 นี่ ถ้ามันบ่มี ข้อยก็สิบ่ทันให้เอานำมันดอก จั่งซั้น ส่วนใบเบี้ยเผาผีนี่ ข้อยก็สิคืนให้มันนั่นแหละอ้ายทิด ข้อยบ่มาเก็บไว้ดอกอ้ายทิด บ่คาอกบ่คาใจจักสิ่งจักอย่าง อันใดทุกสิ่งทุกอย่างก็มอบเคียนให้น้องทุกอย่างละติ จั่งซั้นละอ้ายทิด บัวเอ้ย เดี๋ยวเบิ่งล่ะ เอ้า แม่นผู้ใดมาฮ้องมาไห้ แม่นเสียงหยังล่ะอ้ายทิด เจ้าเลี้ยง แม่นเสียงหมาหรือเสียงคนน่ะล่ะ แม่นเจ้าเลี้ยงหมูติอ้ายทิด อีลำไย มึงสิมาเห่ากู เดี๋ยวเบิ่ง เฮ็ดหยัง บัว มึงจื่อกูบ่ได้ติ เอ้า เอ้ย ก็จั่งเสียงอีแพงแท้ บัดนี้ บัดเหลียวไปเหลียวมาแม่นอีแพงสี เดี๋ยวเจ้าเอาจั่งซี้ล่ะ เอาจั่งใดอ้ายทิด ให้มึงไปลี้อยู่ข้างตู้เด้อบัวเด้อ ไปลี้อยู่ข้างตู้ติติ อ้ายสิไปถามสิไปเอิ้นมันซะดอกนาง จ้า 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 อาแพงสี จ้า เอาเป็นจั่งใดคือซกมกซกมงเป็นจั่งใดก็ล่ะ เอ้า ข้อยก็มาฮอดแต่โดนนั่นแหละ ไอ้ทิด มาฮอดตั้งแต่เหิงแล้วแพง มาฮอดข้อยก็บ่กล้าขึ้นทั้งเฮือนดอก ข้อยย้านเจ้าตวาดข้อยลงเฮือนลงซา น สิมาตวาดจั่งใดแพง ข้อยก็เลยไปลี้อยู่ซานเล้าพุ้นน่ะ ตารางเล้าพุ้นน่ะ บาด มึงก็ได้ ไอ้ทิดเอ้ย ข้อยก็ไปค้าไปขายนั่นล่ะ แต่หนีจากบ้านจากซองไปก็ได้ ความเป็นไปเป็นมาจั่งใดล่ะแพง ความเป็นไปเป็นมาว่าติ จั่งซั่นล่ะ เจ้าก็จะมาห่วงมาใยสันเถาะ ไอ้ทิดเอ้ย สิบ่ห่วงบ่ใยจั่งใด พี่กันน้องกันจะต้องฮักกันแพงกันซั่นตั๊ว สิเป็นตายร้ายดีจั่งใดก็ซ่างหัวตับหัวปอด เอ้า มันต่อมันคนบ่ดี สิเป็นตายร้ายดีก็น้องกันพี่กันซั่นตั๊วล่ะ อภัยกันได้เสมอล่ะแพง เจ้ายังห่วงยังใยน้องอยู่ติ อ้ายก็ห่วงทุกสิ่งทุกอย่าง 2 ปีมาก็บ่เห็นหน้ามึงจักเทื่อซั่นเด้ล่ะ อ้ายเอ้ย เป็นจั่งใดก่อแพง เรื่องเป็นมาก็เป็นมาหลายเติบอยู่หั่นละ เดี๋ยวเบิ่ง ว่าจั่งใด คือมาผู้เดียว ผัวสูไปไสล่ะนาง โอ้ย ไปถามหาหัวตับหัวปอดมาเถาะผัวนั่น มันเป็นหยังล่ะแพง มันไปเมืองนอก อ่ะ มันไปเมืองนอก มันได้ดีแล้วตั๊ว ได้ดีก็ซ่างตั๊ว ได้ส่งมันทุกสิ่งทุกอย่างตั๊วล่ะ มันส่งเงินมาให้ข้อยสองเทื่อ สองเทื่อ นอกนั้นได้ยินข่าวว่ามันเขียนจดหมายมา เขียนจดหมายว่าจั่งใด ว่ามันมีเมียน้อยอยู่ประเทศสิงคโปร์ แล้วก็บ่เฮ็ดมาให้ส่งมาอีกเลยล่ะว่าติ จะไปถามหาหัวตับหัวปอด ตอนเนี้ยบ่ดีบ่งาม ข้อยสิเว้าสู่ฟังเด้อไอ้ทิดเด้อ เว้าจามาเบิ่งหล่า ย่างมาฮอดตีนบ้านนี่ล่ะ เป็นจั่งใด ได้ยินเสียงธรณีกันแสงวอนวอนอยู่ทั้งคุ้มเฮาเพีย เป็นจั่งใดล่ะบัดนี้ เอาอ้ายกูตายซะใดน้อบัดนี้ว่าซั่นดอก สิมาตายจั่งใดเนาะนี่ก็ได้ ข้อยก็ไห้ย่างมาพร้อมนี่ไห้ว่าซั่น ก็คิดฮอดเจ้า คิดฮอดหลาย พัดมาฮอดเฮือนฮอดซานเห็นนั่งเพ้อเว้ออยู่ ไอ้ทิด ว่าจั่งใด ความเป็นมามันเป็นจั่งใด แพงสีสิเว้าสู่ฟังเด้อ ลองเว้าลองจาความลำบากลำบน 2 ปีสู่อ้ายฟังเบิ่งดูหล่า คันฉันเว้าสู่เจ้าฟัง เจ้าก็อภัยให้ฉันเด้อไอ้ทิดเด้อ เอาเว้าเบิ่งแพง แต่มันทุกข์มันโศกมันยากมันจนออกกะดอกกะเดียซะ อีหยังก็บ่เหลือพอข้างพอไง เป็นจั่งใดชีวิตก็เว้าเบิ่ง ฟังเด้อไอ้ทิดเด้อ บัดนี้นะ ถึงบทเศร้านะ เบี้ยเผาผีได้เผากิ่ง ซุ่มเผาสวงสาวแพงสี ผู้กำลังอุกอังก้มถือเข้าหุ้มย่องกะบางแน่ เดี๋ยวนี้มืดแปดด้านบ่เห็นหุงเห็นหยัง จักอันใดเป็นอันใดโลดมืดมัวกะเมากุมนะ มรสุมในตอนนี้ โหมกระหน่ำสาวแพงสี บ่มีมือสิเบาสวง ปานตกโลนลงสู่ห้วง ในหิวห้วยหอมมาวิงแน่ เดี๋ยวนี้น้องมุนเอเล ถืกเขาย่องสมหัวยอง น้ำตาน้องไหลซ้ำสะ หามสองพวงแก้มนะ ปานลาวแหลมมาเตียงทวงนะ ยินนะ คำจะเอ้ย อ้ายถาม เป็นจั่งใดมาจั่งใดก็ลองเว้าลองจามาเบิ่งแพงเอ้ย น้ำตาคูลงยาวๆ เผยเลี้ยงหลังเว้าต้องอายอยากอายดีพอนะ บ่อยากเว้าดอกพี่เอ๋ย อยากอายชาติอายแผ่นดินนะ อยากอายศีลอายชะตา วาสนาอีนางนงนะ เสียงคนลือ เสียงคนสองพ้องสีใหญ่เอ้ย เสียใจ ผู้ใดสิเว้าสิจาว่าน้องบ่นุ่งบ่ดีก็ตามซ่าง ความเป็นพี่น้องกันก็ว่าดีคือเก่าตั๊วล่ะ มองกะย่างไปทางใด นอนกุ้มปุงอยู่แต่บ้าน บ่เผยแย้มเปิดประตูนะ ได้แต่นอนขดขี้คู่หมู่กู้สู้อยากอายหลายนะ ทั้งเสียดายบุญมันพ่อแม่ปานแต่กลางปี เบี้ยเผาผีมันเผาข่อยนะ จนนะมือโตจังโอ ทั้งเกิดเรื่องอื้อฉาว ถูกพี่สาวทวงไล่หนี จนมีเรื่องยื่นฟ้องศาลเนี่ยนะ ป้อมที่นั่งที่บ้านไปพัดผ่อนจำนองขาย จังทนายสู้คดีกับพี่สาวกะเลยแพงนะ ถืกเขายันถืกเขาแย่ ไล่จนทุ่มตีเก่า กะเลยแผ่นอกเอา หัวลมแผ่นกระดานเนี่ยนะ ทั้งที่นั่งที่บ้านเบิดเกลี้ยงตับเลยอับจนนะ ได้มืดตนมืดโต มอดมาลังจิบหายแล้วนะ เดี๋ยวนี้นอนกินหัวแหว บ่มีแนวสิใส่ปาก แป้นห้องดากกะสิ้นเสียงมืด ยังฮอดบ่หลอดอกพี่นะ น้องเลยหวนคิดพ้ออ้ายพี่ผู้เป็นจังนะ ขอเพิ่งเป็น ขอเพิ่งตายยามทุกข์จนหนไห้นะ สิฆ่าตายง่ายไว้นะ หรือจังใดแล้วแต่พี่ น้องนี่ทุกข์เต็มที่ โปรดปราณีอีน้องด้วย บัดสวยแท้ขอแวะยามดอกพี่นะ เจ้านั้นน้องเปรียบดังดาม เป็นพ่อแม่คนที่สอง ขอให้มองมาเหลียวแลเบิ่งน้องสาวผู้จนไห้นะ สัวปานใด ข้อยกะเป็นน้องสาวเจ้านะ เน่าปานใด เหม็นปานใด กะน้องเจ้าตัวอีปง โปรดสงสารน้องแน่น้อง ขอคุณพี่ยกโทษให้แพงศิลานี่นะ ให้สวงใจนั่นดอกนะ นะ อีนะ อี น้อง จังซั่นละไอ้ทิดเอ้ย เป็นจังใด ตั้งแต่ผิดกันกับยายบัวนะ คืน ลงขึ้นศาลฟ้องความกันนั่นล่ะ ที่ไฮ่ที่นา จั่งซั้น ใบเบี้ยเผาผี เอื้อยบัวเพิ่นก็ไปไถ่ไปถอนไปค้ำไปค้องแล้ว เดี๋ยวนี้สันก็พาลูกพาเต้า สัตว์ซีมอันนี้จรไปทั่วทีปทั่วแดนพุ้นล่ะ อ้ายทิด เฮือนก็ถูกยึด นาก็ถูกยึด ใบเบี้ยเผาผีเอื้อยบัวก็เอาไป เดี๋ยวนี้ข้อยบ่มีหม่องอยู่ละ อ้ายทิด บ่มีจักสิ่งจักอย่าง มีแต่ จ้า ผ้าคาคิงละว่าติ แม่น ไปบ่เป็น ไปจั่งใดก็อยู่นำอ้ายยมพี่ซั่นตั่วล่ะ เอ้า อ้ายทิด เป็นจั่งใด เว้าพื้นมาอยู่ มันก็มาอยู่ได้อยู่ดอก ข้อยก็มาอยากอายเจ้ากะดอกกะเดี้ยแท้ สิมาอายหยังล่ะแพง ส่วนว่าบักเบี้ยลูกข้อยนะ อ้ายทิดเอ้ย เป็นจั่งใด ก็ย้อนอีบัวละมันสาปมันแช่งสัน สาปแช่ง แม่น เป็นจั่งใดแล้วบัดนี้ก็ได้ เดี๋ยวนี้นั่นมันไปสตาร์ทมอเตอร์ไซค์อันคันข้อยออกมันไปโรงเรียนนั่นล่ะ มันเป็นจั่งใดล่ะแพง มันไปแหกโค้งอยู่ทางโค้งตำเสาไฟฟ้ากะหักสามท่อนพุ้น เข้าโรงพยาบาลผู้ใดเบิ่งมันล่ะนี่ก็ได้ เอาก็ให้นางพยาบาลนะเบิ่งอยู่หั่นก็ได้ ลูกเจ้าของก็บ่ได้ไปเบิ่งล่ะว่าติ ส่วนว่าลูกบ่ผัวมันก็บ่ค้ำบ่คูณดอก เป็นจั่งใด ก็คือเว้าสู่ฟัง มันไปมีเมียน้อย อันใดก็ตามแต่ล่ะแพงเอ้ย สาธุแม่ เป็นจั่งใด มันขี่เครื่องบินข้ามประเทศไทยมานะ เป็นจั่งใด ให้เครื่องบินตกทะเลตายในแม่สาธุ อย่าสิไปสาปไปแช่งเขาดอก มันหมดบุญต่อกันซั่นเด้ล่ะ อยู่กับอ้ายกับพี่เนาะแพงเนาะ บ่แม่นสาปแม่นแช่งดอกอ้าย มันเป็นกรรมนำกรรมนำเวรของสันนี่ละ เป็นจั่งใด กะพุ้นแหละ แต่มื้อบุญเฮ็ดบุญหาอีแม่พุ้นแหละ อีพ่อ เว้าไปทั่วทีปทั่วแดนละว่าติ บ้าไปทั่วทีปทั่วแดน เมาเหล้าอยู่ในการในงาน จักพ่อจักแม่ จักสิมารับเอากองบุญกองกุศลบ่ ก็บ่สามารถรับรู้รับทราบได้ว่าติแพง อันเรื่องฮ้ายนั่น เรื่องเว้าเรื่องว่านั่น ข้อยบ่ได้ตั้งใจว่าให้ลาวดอก ตั้งใจบ่ตั้งใจมันก็เป็นบาปเด้แพง เบี้ยเผาผี เบี้ยเผาขี้ว่าติ เบี้ยเผาผีเผาขี้ อุทิศให้หมูให้หมา ที่เพิ่นนี่สัมมาดินตาย มึงก็เว้า มึงก็จ๋าไปจั่งซั้นเด้แพง มันเว้าบ่ได้ติ มันเว้าบ่ได้ ตั้งใจบ่ตั้งใจมันก็เป็นบาปจั่งซั้นเด้นาง เว้าจั่งเว้านี่บาปกรรมนำต้อง บาปกรรมนำต้อง เฮ็ดให้อีหล่าเป็นจั่งซั้นซั้นตัวนาง เว้าคิดว่าข้อยประมาทมาดคุณบุญคุณของอีพ่อ ก็จั่งซั้นตั๊ว ประมาทมาดคุณเพิ่น ไอ้ทิด ว่าจั่งใดแพง เฮ็ดจั่งใดแล้วก็จั่งสิอันนั้น อันไปรอดละบัดเนี่ย ต้องไปขอขมาลาโทษอีพ่ออีแม่เฮาอยู่กระดูกหน้าธาตุพู้นแหล้ว โอ้ เจ้าไปขอขมา เออ พาไปเฮ็ดกันซั้นตั๊ว เพิ่นสิให้อภัยข้อยบ่ล่ะ เพิ่นฮู้แล้ว คันว่าลูกเต้าสำนึกจั่งซี้ เพิ่นก็คงให้อภัยทุกสิ่งทุกอย่างล่ะแพง แม่เอ้ย บ่ต้องไปเสียอกเสียใจดอกหล่า หากดวงจิตวิญญาณของเจ้าบ่ทันไปทางใดก็ให้ฟังเด้อ ว่าจั่งใด มื้อบุญมื้อกุศลข้อยก็บ่ได้ตั้งใจว่าดอก บ่ได้ตั้งใจว่า อภัยให้สันแหน่เด้อ คันว่าสำนึกแล้ว อันใดสันก็สำนึกผิดซุอย่างซุแนวนั่นล่ะ อีพ่ออีแม่คงอภัยให้เฮาดอกหล่า อภัยอยู่ดอกว่าติไอ้ทิด ขอขมาลาโทษ ไปเฮ็ดสังฆพอกสังฆทานนำหลวงพ่อ อุทิศหยาดน้ำหมายทานให้เพิ่นจั่งซั้นตั๊ว เอา บัดนี้พอเข้าใจแล้วละ วันสิถามเด้อบัดนี้ ถามว่าจั่งใด เป็นจั่งใด อาการเจ็บเป็นเอ็นป่วยนั่นเป็นโรคอิหยังแน่ก่อ หว่างสองสามมื้อก็เป็นแฮงพอสมควร ความดันแน่ เป็นโรคเบาหวานแน่ มันเพิ่มขึ้นจั่งซั้นเด้นะ ทั้งจ่อย ทั้งผอม ทั้งเหลือง ทั้งเตื้อจั่งซั้นเด้ล่ะ ก็พุ้นแล้ว ตั้งแต่มื้อตักบาตรพุ้นแล้ว พุ้นล่ะ มันน็อกตั้งแต่มื้อพุ้นเป็นต้นมา ว่าน็อกเจ้าก็บ่ได้ฮู้เรื่องฮู้ราวว่าข้อยกับอีแพงผิดกัน เจ้าเข้าโรงพยาบาลเนาะ บ่ฮู้จักสิ่งจัก อย่าง ก็จั่งซั้นตั๊ว ไอ้ทิดเอ้ย ว่าจั่งใดแพง คันอยู่ดีไปเป็นจั่งซี้สันก็ดีอกดีใจนำเจ้าอยู่ดอก ก็จั่งซั้นตั๊ว เอาพี่นางไปทางใดล่ะไอ้ทิด เอาพี่นางก็อยู่ทางล่างพุ้นตั๊วหล่า ทางล่าง ก็จั่งซั้นตั๊ว ล้างถ้วยอยู่ครัวพุ้นตั๊ว เอาแม่นผู้ใดนั่งอยู่หั่นซั่น เอามึงจำบ่ได้ตินาง ผู้ใดล่ะหั่น เอาก็พี่สาวมึงอีบัวบานนั่นตั๊ว ฮะ อีบัวบาน เอาอีบัวติ ก็จั่งซั้นตั๊ว เว้ากันเบิ่งดูหล่า ห่ามึงเอ้ย กูว่ามันพี่นางนั่งอยู่เพิ่น มันเป็นอีผีบ้าตั๊วหั่นน่ะ เดี๋ยวเบิ่งแพง บัว บัว เออ มึงมาลัดกูติ ลัดหยังอีก มึงสิบ่ยอมว่าติ เอาเลย มึงแกล้งตำรวจมาลากคอกูขึ้นตารางเลย คันมึงเก่งอีหลีหั่นน่ะ เออ ใจเย็นๆ มึงฮู้จักว่ากูสิมาอันยามไอ้ทิด มึงก็มาลัดกูอยู่เฮือนอยู่ซานพี้ติอีบัว บ่ได้มาลัดดอก บ่ได้มาลัดดอก เอื้อยก็มาเบิ่งอาการไอ้ทิดคือกัน ว่าลาวเจ็บลาวป่วย เอื้อยก็มาเบิ่งลาวคือกันนั่นล่ะนี่ก็ได้ มึงมาเบิ่งล่ะ มึงคือบ่เมือเฮือนเมือซานเมือบ้าน มาส่องมานั่งตายเทื่อเลยหยังอยู่หั่น เอา อย่าสว่าจั่งซั้นเถาะ บ่ได้นั่งตายดอก บ่อยากเห็นฮอดหน้ามึงพุ้น เอา บ่อยากเห็นฮอดฮอยมึงพุ้น กูเกลียดกูชังมึงหลายอีบัวเอ้ย เอาใจเย็นๆ ใจเย็นๆ กูบ่ใจเย็น เด้อ ใหญ่มาบ่นี่ ใหญ่มาดีดอก บ่ได้มาฮ้ายมาด่าดอก มึงเฮ็ดให้กูฉิบหายวายป่วง เอา อันใดกูกะเบิดซุอย่างซุแนว กูตายย้อนมึง กูทุกข์ย้อนมึง เอาล่ะ อีหล่าเอ้ย เรื่องมาแล้วก็เหยียบใส่น้ำ ย่ำใส่ตม อย่าจะไปรื้อฟื้น มันสิผิดกัน ผิดบ่ผิดกะซ่างเด้อ กูโสตายเด้อ มื้อนี้เด้อ ค่อยเว้าค่อยจากันแพงบัวเอ้ย ค่อยเว้าค่อยจากัน อีหล่าเอ้ย ใหญ่มามื้อนี้ ใหญ่มาดีตั๊ว ใหญ่บ่ได้มาลบมาเลวนำมึงดีเดี๋ยวเนี้ย บ่ลบมาเลว มึงสิมาซ้ำเติมกูซะ บ่ได้มาซ้ำเติมดอก บ่มาซ้ำเติม มึงนั่งเทอเลยหยัง มึงหนีเมียเฮือนเมียซานมึงเดี๋ยวนี้ มึงบ่ต้องมาอยู่นี่ มันบ่ทันได้ฮอดยามเมียสิไล่เอื้อยเมียจั่งใดอีหล่า มาปรับความเข้าใจกันซะก่อน ปรับความเข้าใจแบบใด มาปรับความเข้าใจกันนี่ล่ะ สิ่งใดมันผิดมันพลาดมา ผิดพลาดหั้นหบมา เฮาก็มาปรับความเข้าใจ เริ่มต้นใหม่เป็นพี่เป็นน้องกัน ก็ฮักกันคือเก่านั่นตั๊วอีหล่า มึงสิให้กูเริ่มต้นจั่งใด เอาก็เริ่มต้นใหม่นั่นล่ะ เฮือนกูกะเบิด นากูกะเบิด มึงกะมาฟ้อง มึงมาเฮ็ดให้กูเบิดที่เบิดทาง บ่มีฮอดหม่องอยู่หม่องกินเด้อ มึงสิให้กูเริ่มต้นแบบใด มึงเว้ามาเบิ่งดูอีบัว อันเฮือนซานบ้านซองนั่นบ่ยากดอก ที่ใบเบี้ยเผาผีเดี๋ยวนี้น่ะ มันบ่ได้เสียไปไสเด้อเดี๋ยวนี้ มันอยู่นำเอื้อยซะเด้อเดี๋ยวนี้ เอื้อยไปออกมาจากธนาคารแล้ว เออ ออกมาน่ะ มึงสิหยัง มึงสิมาอ้างกูจั่ง บ่ได้มาอ้างดอก มึงมาเยาะเย้ยกูซั่นติ เอา คือจั่งซี้ ตั้งใจฟังเอื้อยเด้ออีหล่าเด้อ อันเงิน 70,000 น่ะเนาะ เว้าก็เว้าก็รื้อฟื้นความหลัง เงิน 70,000 นั่น คันโตบ่มีเอื้อยก็สิบ่เอานำดอก ก็ยามมีก็ยังทยอยใช้หนี้ใช้สินเอื้อย ส่วนใบเบี้ยเผาผีนั่น เอื้อยสิเอาคืนให้อีหล่าตั๊ว นะ เอื้อยสิเอาคืนให้ มึงกั้นใจเว้า คือมึงตั้งใจเว้า บ่ได้กั้นใจเว้าล่ะ เว้าออกจากจิต เว้าออกจากใจนี่ล่ะ อันเงิน 70,000 ก็บ่ทันเอา แม่น เบี้ยเผาผีกะที่ปืนนี่กะสิเอาคืนให้กู กะสิเอาคืนให้มึงนั่นตั๊ว คืนมาแล้วมันมีประโยชน์อิหยังล่ะบัว บ่มีประโยชน์จั่งใดอีหล่า ใบเบี้ยเผาผี ใบเบี้ยเผาผีใบนี่มันเป็นมูลเป็นมังของอีพ่ออีแม่ เพิ่นมอบให้มึงซั่นเด้เดี๋ยวนี้ มอบให้กู เอ้า ก็ไปต่อยอดซั่นตั๊วบัดนี้ ตั้งแต่กี้มึงคือว่าว่าจั่งซี้ อ้าว ก็บ่มีผู้ใดว่าจั่งซี้ล่ะ จนกูฉิบหายวายวอดเบิดซุ อย่าง ก็จั่งว่ามันหลงผิด หลงผิดอีหล่า จั่งใดก็ให้อภัยเอื้อยแหน่ เอา อีหล่า ซ่างมันเถาะ จะสะไห้เถาะอีหล่า เซาไห้ เซาไห้ เจ้าบ่เคียดให้ข้อยติเอื้อย เอื้อยบ่เคยเคียดให้ตัวจักเม็ดดอกอีหล่า เจ้าคิดฮอดข้อยบ่ เอา ก็สิคิดฮอดตั๊ว บ่คิดฮอดจั่งใดเนาะ ข้อยจากหมดเจ้าไปปี 2 ปี เอื้อยบัวเอ้ย เป็นจั่งใดอีหล่า เป็นจั่งใด โตเป็นตายร้ายดีจั่งใด บ่ได้ยินข่าว ยินข่าว เว้าสู่เอื้อยฟังเบิ่งหั่น มันเป็นจั่งใด ข้อยไปรับจ้างตัดอ้อยอยู่กุมภวาพุ้น พุ้นติ ตัดอ้อยไฟไหม้อยู่พุ้น ปาด ส่วนลูกส่วนเต้านั่น มาก็เว้าเป็นตาทุกข์ตายากแท้บัดนี้ ลูกหลานเจ้ามันก็อยู่โรงพยาบาลเบิดละ เป็นหยังอีก มันขี่รถมอเตอร์ไซค์แหกโค้งตำเสาไฟฟ้าอยู่ เอ้า คือว่าจั่งซั่นอีหล่า ก็ย้อนเจ้าสาปเจ้าแช่งข้อยนั่นตั๊ว อันซุอย่างซุเลี้ยงนั่นตั๊ว ให้ข้อยฉิบหายไว้ จั่งซี้ล่ะ ปากเบี้ยงซ้ายอีหล่าเอ้ย เห็นบ่ล่ะบัดเนี่ย มันเป็นผล ย้อนความสาปความแช่งของเอื้อยนี่ติ จั่งเฮ็ดให้หลานเป็นปานนั้น เอื้อยบัวเอ้ย ข้อยก็ลอยมาส่งลูกอีพ่ออีแม่อยู่ดอก บางสงกรานต์ สงกรานต์ก็มาอยู่ติ มาอยู่ ข้อยบ่ให้มาเจ้าเห็นดอก โอ้ มาแล้วบัดนี้ข้อยก็เลยวางกะคุน้ำหอมลง เป็นจั่งใด จุดธูปจุดเทียนขึ้น จ้า บัดงวกมาข้างขวา จ้า ก็บ่เห็นอ้าย งวกมาข้างซ้ายก็บ่เห็นเจ้า จ้า ข้อยละไห้ว่าซั่นเด้เอื้อยบัว โอ้ย แต่ซุปีซุปีก็มีทั้งพี่ทั้งน้องมาหุ้มมาล้อมมาต้อมมาตุ้มต้อมเข้ากันเนาะอีหล่าเนาะ แม่น ซุเทื่อเฮาก็เฮ็ดนำกัน ทำบุญร่วมญาติได้เห็นหน้าเห็นตาก็จั่งซั่นตั๊ว มันขาดผู้ใดผู้หนึ่งมันเป็นไปบ่ได้ดอก เป็นพี่เป็นน้องกัน ฮักกันสามัคคีกันคือเก่านั่นล่ะอีหล่า เจ้าอภัยให้ข้อยล่ะว่าติ อภัยให้ตั๊ว ข้อยก็อภัยให้เจ้าคือกันล่ะเอื้อยบัว คำโบราณเพิ่นว่า พี่และน้อง ผัวเมียนี่ลงเฮียหนีก็เป็นอื่น คันว่าพี่และน้องกินขี้ได้ก็บ่เหม็นดอกอีหล่า มันเป็นจั่งซั่นล่ะ คือคำโบราณเพิ่นว่านั่นล่ะ ถือว่าเป็นบาปเป็นกรรมตั๊วเนาะ ก็ซ่าง เอื้อยบัว เจ้าหยับมาใกล้ๆ ดูเอื้อย อ่ะ หยับไปหยังดูนี่ ให้ข้อยกอดเจ้าเนี่ย เอ้า มึงสิมากอดกูจั่งใด กูก็อายตั๊ว ข้อยมาคิดฮอดเจ้าแฮงแท้เอื้อยบัว โอ้ เอากอดกันซะนะอีหล่าเอ้ย บ่คิดบ่ฝัน ความเข้าใจกันซะล่ะ บ่คิดบ่ฝันว่าสิได้มาพ้อกันเนาะอีหล่าเนาะ เอื้อยก็นำหาโตอยู่ตินะ เป็นประสบการณ์ของชีวิตเนาะแพงเนาะ ก็ย้อนว่าผู้ใดก็ว่าเจ้าของเก่งนั่นล่ะ อีบัวก็ว่ามันเก่ง ข้อยก็ว่ามันเก่ง บ่ฟังความอ้ายความพี่ จั่งซั้น ก็เลยเป็นไปจั่งซี้ ต่างคนก็ต่างความคิด นานาจิตตังนั่นล่ะ จิลาเอ้ย เข้าใจกัน จั่งได้เพได้บุญจั่งซี้ล่ะ ไอ้ทิด ว่าจั่งใดแพง บัดนี้คันว่าเงิน 70,000 เอ้ยบัวก็บ่ทันเอานำสันดอก บ่ทันเอา ใบเบี้ยเผาผีเพิ่นก็สิเอาคืนมาให้สัน จั่งซั้น บัดนั้นสันหาเฮ็ดเวียกเฮ็ดเงิน ได้เงินได้คำจั่งสิใช้คืนลาว จั่งได้ส่งคืนเอื้อยคืนพี่ แต่ว่าหม่องอยู่หม่องเซาสันบ่มีดอก บ่มี อันบัดนี้ข้อยก็สิขอเลือกอยู่นำเจ้านี่แหละ สิไปเลือกอยู่ไสล่ะแพง สิอยู่นำเจ้าน่ะ เอ้ยบัวเพิ่นก็มีครอบมีครัว มีไผมีเขย มีลูกมีหลานแล้ว มันหลายคน เอาบ่ไปอยู่นำเอื้อยติอีหล่า เจ้า มันหลายคนแล้วเอื้อย โอ้ มันหลายคนแล้ว เกรงใจเอื้อย กันอยากใช้เวียกใช้งาน ก็จั่งมาเอิ้นเอากัน ลงไฮ่ลงนา บ่ยากดอกอีหล่า เกี่ยวข้าวเกี่ยวน้ ำจั่งมาเอิ้นน้องเด้อคุณพี่เด้อ คันอยากเฮ็ดบุญเฮ็ดทาน อยากแจกข้าวหาอีพ่ออีแม่ใหม่ เฮาก็จั่งมาเต้าขันใหม่เนาะอีหล่าเนาะ อุ้ย สิได้แจกอีกอยู่ติ ต้อง เฮาก็สิได้แจกตั๋ว เอาแจกตะกี้มันบ่แล้ว มันบ่แล้ว แล้วมันบ่เป็นตาได้บุญจักเม็ดแต่อีหล่านั่นน่ะ เปียงเขาว่าได้บุญ เอา มันก็บ่ได้บุญแล้ว ก็เห็นบ่ทันน่ะ กองบุญมันฮ้าง บ่เห็นติ อันย้อน ตีกันฆ่ากันในการในงาน ลูกอีพ่ออีแม่ก็สะเซจักไปทางใด แขกไปเทมาเขาก็เว้าพื้น คุ้มเหนือคุ้มใต้ บ่อายคนติล่ะแพง สิได้เฮ็ดใหม่ติไอ้ เฮ็ดใหม่ทำใหม่สร้างใหม่ซั่นตั๋ว โอ้ย คันเฮ็ดใหม่ข้อยบ่เป็นเด้อเจ้าภาพใหญ่ เสผู้ใดเป็นเจ้าภาพใหญ่ เอา เจ้าเป็นอ้ายหมู่ก็ให้เจ้าน่ะเป็นเจ้าภาพใหญ่บัดนี้ เอา ส่วนนั้นมันบ่มีปัญหาดอก เฮ็ดนำกันร่วมด้วยช่วยกัน เป็นบุญร่วมมิตรก็ได้ เป็นร่วมญาติก็ได้ตั๋วแพง บัดนี้คันว่าบักเบีย จั่งซั้น อยู่โรงพยาบาล เจ้าก็เอามาเป็นลูกซะเด้อ เจ้าก็บ่มีลูกมีเต้า เป็นลูกบุญธรรมก็ได้ อ้ายสิเบิ่งสิแยงสิเลี้ยงดูปูเสื่อเอาดอกแพง ข้อยสิลงไปพัทยาพุ้น สิไปหยังพัทยา ข้อยสิไปหาเอาผัวฝรั่ง เอาผัวฝรั่ง ข้อยสิหาเงินมาใช้หนี้ไอ้บัว เอาให้มันถืกนั่นล่ะ ฝรั่งอยู่พัทยาก็ได้ มันมีหลายฝรั่ง ติ มันมีหลายตั๋ว ฝรั่งขี้นกก็มี ขี้นกก็มี โอ้ย จั่งใดเนาะ แล้วแต่บุญวาสนาเนาะ แล้วแต่ดวง แล้วแต่บุญวาสนาดอกแพง บัดนี้ก็สิอาศัยไผเพิ่งนำเจ้าซะก่อนเด้อ อยู่นำกัน อยู่นำนี่ล่ะ กินนำกันเด้อแพงเด้อ เสื้อผ้าหน้าแพรข้อยก็มีกระเป๋าถือมานี่ล่ะ บ่มีหยังดอก จั่งไปซื้อเอาใหม่ก็ได้ ตลาดนัดก็มีดอก นี่ก็ได้ บัดนี้เจ้าสิเว้าสิว่าจั่งใดเจ้าก็ว่าซะติ ไอ้ทิดบัดเนี่ย บัดนี้คำโบราณเพิ่นว่าไว้ อย่าได้ไล่ลืมถิ่มพงพันธุ์พี่น้องเก่า อย่าได้ละดอกเผาเสื่อนไปย่องผู้อื่นดี เป็นคำกล่าวตั้งแต่กี้ โอ้ย ผู้เฒ่าเก่าเพิ่นเคยจา ยังจื่อจำดอกนำพามาใส่ใจบ่ไหลหลัง ตอนนี้หัวใจโกนพ่อปันสังนี้ ได้ยินนาง โอ้ย น้องสาวเก่า ทางคำพันได้โอ้อาว คิดถึงคราวอดีตข้าง ในวันเมื่อที่แม่ตาย แล้วจับมือไขว่ข้างซ้าย บีบเบาๆ ดอกเกยน้อ แล้วเว้า วาง คำพันเอ้ย ลูกหลา อย่าถิ่มน้องให้เบิ่งกันเด้อคำเด้อ มีสามคนคันทอนานให้ฮักหัวสา มักขี้โตเป็นสายสาติ ซ้ำเสาหลักของเฮือนบ้าน อีบัวบานแพงสีแก้ว แนวน้ำเย็นได้เพิ่ง อย่าปล่อยปลาดอกลาเลิง เฝ้าแย่งตุ่มต้อมน้อง อย่าตีขาดดอกคมเหงเด้อคำเด้อ นา อย่าสิหาย คันเฟงเฟง ตะคอกคูดอกอ้อยเอา พรนักเป่าอย่าถือสา หาเธอเข้าเกินลวง สิ่งทั้งปวงแนวชั่วร้าย อย่าพาน้องไปกำกายมันเศร้า กะมองกำนี้ พาน้องเฮ็ดพาน้องทำสร้าง แต่ดีอ้อยต้อยกะเดินลา อีแม่คุณดอก อย่าสร้างความว้าวุ่นให้วายวุ่นใส่วงศา บ้านเมืองเขาสินินทา สิเสื่อมเสียตระกูลเจ้า รักษาให้มั่นมั่นนั้นหมุนมั่งแม่ปันแบง แม่ห่วงหลาย คืออีแพงมันเป็นคนปากกล้า บ่กลัวย้านย้อนผู้ใด คำที่แม่ได้สั่งไว้ยังแจ่มแจ้งในดวงจิต คันเจ้าลืมให้ไปถามจารย์สมคิดผู้แต่งกลอนประพันธ์เรื่อง สิฮงเฮืองคันตนเจ้าจดจำเอาคำเว้าแม่ ตาเล่าแข็งแก่แด่หอดบ่หลับแจบจ่อย พอสั่งข่อยแล้วกลับไป ว่าแม่ โอ้ย คำใดๆ แม่สั่งไว้ ยังแจ่มแจ้งในดวงจิต สายโลหิตสายสัมพันธ์มันแน่นเหนียวเป็นเกี่ยวมัด บ่อาจตัดทำลายได้ พี่อภัยนางแล้ว แนวใดๆ บ่ใส่โทษ พี่บ่โกรธเจ้าดอกลา อภัยให้ทุกสิ่งอันเดินนางเดิน นับตั้งแต่มื้อนี้นาน พี่สิแต่งบอกแพงเสีย ให้เจ้ามีความอดทน อย่าเป็นคนใจฮ้อน ให้สังวรใจไกลไว้ วาจาอย่าเผลอพลั้งประมาทล่วง สิพูดคิดหรือว่าทำแนวใดไตร่ตรองกว้างกว้าง สติมั่นอย่าเลื่อนลอย ให้รู้จักคันพี่น้อง เครือญาติวงศ์ตระกูล ให้อุดหนุนจุนเจือ อย่าอิจฉาตาร้อน ส่วนบางอ่อนบัวบานเอื้อย ก็คือกันเด้อน้องพี่ จงตั้งใจมั่นดี อย่าคิดหลายอ้ายบ่ถิ่ม อภัยได้จงอภัย บัดนี้หยุดพักไว้ ลงไหลไว้อวสานนี้ เอิ้นนิทานเบี้ยเผาผีไว้แต่พอคันเพียงนี้ ขอลาทีกะเด้อท่าน หากคราวหน้าดอกมีงาน จั่งมาพ้อพบกันใหม่ บัดนี้ขออำลา ดอกลาไลจรจากพี่คันแล น้องศรัทธาท่านนี้ ผู้นางฟังสันดอกนาศรัทธา นอน เทศนาปริโยสาเส ในท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนา เอวังก็มีด้วยประการฉะนี้